มิสุนับบาสฟ้าคมการวิดีโอทำไมเทนิชชมเรื่องโยกเรื่องร้ายระบอมโจดอมยันอมโซนอมเดดการได้กอดตะปากรมจมวยหนึ่งกลุ่มกรมมาเนี้ยคือในแข่งชีได้ระบอยืนมันจะตราสายระบอยืนคอมเพลตไลค์ซับสไครป์หนึ่งบางกันโน้ตเทปแคชเช่นระบอยตัววันวิดีโอทำไมต่อชุดการสายระบอยืนนอกนี้นี่คือจิตสายเรื่องบรรทอระบอมอมไฮเปนุปุกวัดสัตว์ในขนมโจเตเฮนลายอารื่องนี้คือบานการล้างในขนมแคดไปเลนในเปนุปุกวัดตะตัวบัญชีวัยลูกบังเกติเฮนระบอสตรีระยะเปย์ปียกใบไงจอนใหญ่ท้าปียกใบไงนุเตียงกาลอมปอดเตียงกาวีลูกคือเทวอย่างนั้นดังดามตีตังนุอ้อยบานไฮปัตนะปุกวัดคือตะตัวบานจกใจហើយបន្ទាររបស់ស្ត្រីនោះទៀតសោតក៏នៅជាប់ភូមិស្រុករបស់អ្នកភូមិដែលនៅក្បែរក្បែរនោះដែរនៅពេលដែលវាយឈ្នះកន្លែងនោះពួកគាត់គឺត្រូវប្រមូលសាកសពរបស់ស្ត្រីក៏ដូចជាសាកសពរបស់ទាហានគ្នាឯងដែលស្លាប់នឹងអ្នករបួសយកទៅកប់ចោលនិងយកទៅព្យាបាលចំណែកអ្នកស្រុកអ្នកភូមិដែលនៅក្បែរក្បែរនោះដែលរងរបួសពីភ្លើងសង្គ្រាមទាហានរបស់ពួកគាត់គឺត្រូវតែយកពួកគេមកព្យាបាលដែរនៅពេលដែលវាយឈ្នះគេហើយនោះកម្លាំងរបស់គាត់ក៏បានដកទៅកន្លែងផ្សេងប៉ុន្តែគេទុកទាហានមួយក្រុមតូចដើម្បីឲ្យនៅរៀបចំកន្លែងនោះវិញទាហានមួយក្រុមតូចទាំងអស់នោះគឺត្រូវដើរដោះមីនដែលខ្មាំងសត្រូវបានដាក់នៅក្បែរក្បែរនោះក៏ដូចជាប្រមូលឧបករណ៍អ្វីដែលអាចប្រើប្រាស់បានទុកសម្រាប់ប្រើប្រាស់បន្តចំណែកកន្លែងណាដែលបាក់បែកបើអាចជួសជុលបានក៏នឹងជួសជុលទុកសម្រាប់ធ្វើកន្លែងស្នាក់អាស្រ័យនៅថ្ងៃក្រោយប៉ុន្តែសំខាន់បំផុតគឺត្រូវតែដារដោះមីនដែលនៅក្បែរក្បែរនោះឲ្យអស់ព្រោះខ្លាចថាថ្ងៃក្រោយវាអាចនឹងបង្កគ្រោះថ្នាក់ដល់ក្រុមទាហានក៏ដូចជាប្រជាពលរដ្ឋនៅថ្ងៃនោះពួកគាត់ក៏បានរៀបចំកន្លែងនោះហើយមេបញ្ជាការរបស់គាត់និងទាហានមួយក្រុមធំទៀតក៏បានចាក់ចេញប៉ុន្តែគេទុកមេបញ្ជាការរងនៅគ្រប់គ្រងពួកគាត់ដែរហើយនៅពេលនោះក៏មានក្មេងៗនៅក្នុងភូមិមួយចំនួនបានមកសុំអាហារនិងថ្នាំពេទ្យពីក្រុមទាហានព្រោះពួកគេពិតជាឃ្លានខ្លាំងណាស់ណាមួយនៅក្នុងជួរទាហានគឺមានថ្នាំពេទ្យក៏ដូចជាអាហារហូបចុកដែលអ្នកស្រុកអ្នកភូមិគេមិនមានរំលងបាន2ថ្ងៃគឺពួកគាត់បានរៀបចំកន្លែងបន្ទាយទាហានចាស់នោះហើយគាត់ក៏បានដើរទៅជុំវិញទីនោះដើម្បីដោះមីនហើយពេលទៅមិនមែនចេះតែទៅនោះទេគឺត្រូវមានអ្នកជំនាញក្នុងការដោះមីនក៏ដូចជាចេះមើលពីស្ថានភាពព្រោះអ្នកដែលគេចេះមើលគេដឹងថាកន្លែងណាដែលគួរដាក់មីនកន្លែងណាដែលគេមិនដាក់ដូច្នេះហើយគ្រាន់តែគេមើលកន្លែងនោះគេដឹងភ្លាមថាវាមានមីនឬក៏អត់គឺត្រូវតែប្រុងប្រយ័ត្នបើសិនជាយើងមិនមានជំនាញក្នុងការមើលនោះទេមិនទាន់នឹងបានដោះមីននោះផងក៏ត្រូវតាក់មីនស្លាប់ឬក៏របួសមុនបាត់ទៅហើយហើយនៅពេលនោះក្នុងចំណោមក្រុមដែលគេបែងចែកគឺមាន3ក្រុមគេបែងចែកទៅទិសដៅផ្សេងៗគ្នាចំណែកក្រុមរបស់អ៊ំមានអ៊ំយ៉ាន់អ៊ំចូតអ៊ំដេតនិងអ៊ំសននិងបរោះម្នាក់ទៀតពួកគាត់ទាំង5នាក់គឺជាទាហានដែលមានស្នាដៃតាំងពីចូលក្នុងជួរទាហានមកម្លេះដូច្នេះហើយរាល់កិច្ចការសំខាន់មិនដែលបាត់មុខពួកគាត់នោះទេហើយមេបញ្ជាការនោះក៏បានប្រាប់ពួកគាត់ឲ្យទៅដោះមីននៅខាងភូមិស្រុកអ្នកភូមិមុនព្រោះខាងនោះមនុស្សចិញ្ចូលច្រើនអាចងាយនឹងរងគ្រោះថ្នាក់ចំណែកបែកខាងព្រៃនេះគឺចាំដោះតាមក្រោយឬក៏អាចឲ្យក្រុមផ្សេងទៅដោះក៏បានដែរហើយក្នុងចំណោមពួកគាត់អ្នកដែលជំនាញដោះមីនបំផុតគឺបរោះដែលគេឲ្យមកជាមួយនឹងពួកគាត់នោះឯងគាត់មានឈ្មោះថាភាឥឡូវយើងហៅគាត់ថាអ៊ំភាចុះហើយអ្នកដែលជំនាញបន្ទាប់គឺជាអ៊ំចូតនេះឯងដែលគាត់ជំនាញក្នុងការដោះមីនហើយមីនដែលគាត់ត្រូវដោះមិនមែនជាមីនតោននោះទេគឺជាមីនខ្សែធម្មតានេះឯងប្រភេទមីនតោនតើតែឡានប្រភេទធ្ងន់ធ្ងន់ដូចជារត់ក្រោះរត់ពីដែកឬក៏អ្វីដែលមានទម្ងន់ធ្ងន់ដល់តោនរបស់វាទើបវាផ្ទុះចំណែកឯមានខ្សែនេះមិនដូចគ្នានោះទេគេចងវាអំពីខ្សែរបស់វាវាមានរូបរាងតូចដូចជាខ្សែអំបោះអញ្ចឹងនៅពេលដែលមនុស្សឬក៏សត្វដែលបានដើរតាក់ខ្សែមីនមីននឹងផ្ទុះឧទាហរណ៍ថាគេជីកអន្លង់ដាក់មីននៅខាងស្ដាំផ្លូវហើយខ្សែនោះគឺគេចងភ្ជាប់ជាមួយនឹងកន្លឹះមីនហើយគេទាញវាទៅខាងឆ្វេងផ្លូវ
อันจังกรอบมิ้นคือเนื้อแข็งดำจำในสายคือเกตีเนื้อแข็งชเวงพลอยโดยใช้ให้สายมิ้นคือจองวิตาตังพลอยดูชีอันเตอันจังเนื้อเปย์ได้ยังดาเตเตะสายนุสายหนึ่งตีนกินเลือดจันปีมินให้มิ้นหนึ่งประตูให้มิ้นประเภทนี้วีรองกรุธนาคลังนะโดยสายอันใบเนื้อระบบวีเพื่อช้านวิทเฟอร์อัดดัดได้ดัดจึงหรือก็ขวักพเนจรให้บอกการสลับคือมีนแต่ฮาสพิโรยนุตีมันแม่นดูจะมีนตาโนไลจ้องในยีแทระบุฮาสับสลับฮาสับปนใต้บัสันเจระบุเวียวิ้งสังแต่เวตินีจึงสลับติดโดยได้บอกโอนหนึ่งสับหายมนุษย์เนเปได้ดัดได้ดัดชื้นให้ปีกแผ่นหรือกอดทล้องวิ้งคือเวตินีจึงสลับให้เนเปนุอมโจดนังอมเพียมันเนี่ยนุปุกวัดชอเมื่อธนาการมุสันตุให้กบาลในยีตะกันเนี่ยสลบเนี่ยภูมิธาตาทลับเคยติเฮียนขมังมนเปได้ปุกวัดหมกไว้ดามินนมดมนุตีเก็บปรับทาขึ้นให้เก็บก็จงเอาปรับพลอยนั่งกันไล่ตีดให้อมก็สัวแต่กันเนี่ยพุ่มเตียท่าตาทลอบมีนเนี่ยแนครูถนัดโดยสามินนิตีนสรงเนี่ยพุ่มก็ปรับทาอัดมีนตีโดยแหบทาปุ๊กเก็บบานขึ้นเก็บด่าโดยฉันให้มันมีนนะเห็นในจัดนุตีปนใต้ก็มีนสับเฉียงจำโดยเจียกู้เฉียดดำวิบานด้าเตะเตะมีนนุไฮมินเกมันดัชรานุเตะมวยพลายเมียนแต่ปีไอออไฮอันจังพลายได้เจนปีพุ่มคือเมียนใบบัสันจีพลายเมียนใบมินเมียนออชรามังพอดคือประมวยทอมด้าเกดแต่ใบเตอร์บุญมินนุเตะเมนูพวกกอดกอบานดาสำได้เตอร์เพลนุให้กอมีนกาปรองประหยัดอย่างคลั่งขนมกาปินเด็ดมือสายมินเพลตีมุ้ยพวกกอดรกเขินแต่มือสายนุตีให้กอบานดอกกุลเลวีจันนางปานดอกสโนระบอเวียมินนุก็คล้ายเตเชียมินสโอยแรงประตูเทียดหายให้พวกกอดก็ประโมยบอกด่าในขนมกาตาประบอกกอดดำใบตกบรรจุนแต่ออยเมย์บัญชีแกระบอกกอดรวมมินดังอ้อนุยังไอเรียบจอมทำไมบานดำใบดาบ้านสำหรับเนี่ยได้เกจจะดะอันจังมินในแถมมินดังอ้อนุปูกวัดดอกโยกเตอร์ปลาวิงไอปูกวัดก็บรรทออเตอร์เพลย์ตีปีปูกวัดก็บานรกเคยปีกสายติดไอเนอร์เพลย์ตีใบปูกวัดก็รกเคยมินมวยสายติดมันแมนแถมมินแต่มวยนุตีมินเกดะดอกเตอร์ปีปนใต้มินสนามจากมวยมันดังแถมจีสัตหรือกอมนุกนุตีบ้านด้าเตอร์เตะมินนุดูชนะในใบเพลนุกวาดรอกบานบุญมินให้ก็ตลอดเตยบันตีวิ่งในเปย์ได้เตยดอลกันไหลเซ็งมันตอนมินนั่นนะเตยดอกนุตีกีปรับท่าตีกันไหลนุกเวียประทดหยุดปิดเพลย์เงินเงินช่างเมื่อสังแต่มันจองเคยกู้ปีบะขนมกาเตยรอกเมื่อมินนุนะดูชนะให้ปูเก้มันเห็นเตยดอกนุตีให้มือกรมเซ็งติดเก้กอดดอกบานโดยอมได้เก้ดอกบานบุญมินยกหมอกเอาไอเมย์บัญชีการบอกกวดดูชนะคือเนื้อสาตายมวยจระตีนุตีได้มันตอนดอกตายเนื้อเปย์ได้เตอร์ปีนัดตีแตงจัดได้เติบดังท่าคือเนื้อสาปีเพลย์ได้มันตอนมีนันนาเตอร์ดอกนุตีอมผู้กอดก็สมรับรองในตัวนิตินี่ไฮเมย์เป็นชีการบอกกอดก็ปรับท่าทุกอย่างนะก็มอยมินกรุธนะมันแมนตัวแต่ยกมินยกบอกดอกมันตีเติบบานจุกใจนุตีทุกอย่างนะออยมินเนื้อมดมนุปตุออยออกก็ระแต่ละออดได้ชีวิ้งก็มอยมินกรุธนะเลยทั้ไงกร่อยจมในอมกวาดฉลาดนะบนใต้อมปืนนี้ก็ชีอมปืนบามวยใดกายกชีวิตระบอกเกตเถื่อบ้านนี้คือเวียดดูจีกาสำหรับชีวิตเกย์นุกใดบนใต้ในสมัยนุกดาแฮทาวีจีเหมือนพอดโดยฉันให้ก็เตยแต่เถื่อให้เรื่องได้ขยมในเยธากวาดสำหรับชีวิตเกย์นี้คือกวาดบานยกชายมวยกบ้ายกเตยตามขลุ่นกันไรนะได้จิตีเวียดได้กวาดอาจมือหนึ่งกับสังกอลมินบ้านกวาดนังดอกธรรมดาปนตายกันไรนะได้เงินงดคือกวาดประเลงชกายรถเตยเนเปได้ชกายรถเตยบัสันมินมินชกายนังรถเตะสายมินอาจยังประตูแต่ประสันจิตชกายนู่คือจิตชกายระบอเทียนได้มินจำเนียงปัตนาวีรถเตะสายมินก็ด้อยก็วีอาจเจ็ดพอดปลูอมใบมินวีประตูมันแมนท่าอมใบวิกติดสมาได้นุตีวีอาจคิดปีใบตองหรือก็ปรำปีตองเองจังตือจำในสับชกายบัสันจีวีเจเนเปดาวีเตะสายมินวีเรียงกราบันติกมินุคือมันอายทัววีมินกรุธนาโนตีหายเปนุคือปูกวัดบานยกชกายระบอเตหิ้นได้แต่ตัวบานกาวักหัดตรมตรึยกวีตะปรากา
ហើយនៅពេលដែលគាត់ទៅដោះមីននៅផ្លេទី1มันមានមីនដែលត្រូវប្រើឆ្កែរត់កាត់នោះទេមីនទាំងអស់គឺគាត់បានដោះអស់ហើយអញ្ចឹងសល់តែមួយផ្លូវទៀតទេអញ្ចឹងច្រកចុងក្រោយនោះគឺមានផ្លូវ2ផ្លូវទី1គឺគាត់អាចដោះមីនបានរួចរាល់ហើយគឺនៅសល់តែផ្លូវទី2ដែលទាហានដតីមិនហ៊ានដោះនោះឯងព្រៃដែលនៅសងខាងផ្លូវគឺសົບទ្រុបហើយមើលមិនឃើញអ្វីនោះទេមើលទៅសភាពព្រៃពោពេញទៅដោយសត្វមូសនិងសត្វអសិរពិសជាច្រើនដែលលាក់ខ្លួននៅទីងងឹតហើយបរិវេណជុំវិញផ្លូវនោះគឺងងឹតស្លុបរកមើលអ្វីមិនឃើញនោះទេអ៊ំយ៉ាន់គាត់ក៏បានប្រឡែងឆ្កែនោះឲ្យរត់ឆ្កែនោះវាក៏បានរត់តាមផ្លូវនោះទៅហើយវាក៏បានទៅតាក់មានមួយខ្សែនៅពេលដែលមាននោះផ្ទុះឆ្កែនោះក៏ត្រូវរបួសតែខ្នងមិនតិចតែប៉ុណ្ណោះសំលេងមីនក៏បានធ្វើឲ្យមានការភ្ញាក់ផ្អើលដល់ទីហានដែលនៅក្នុងបន្ទាយពួកគាត់ក៏នាំគ្នារត់ទៅមើលព្រោះខ្លាចថាពួកអ៊ំគឺមានគ្រោះថ្នាក់សម្បីតែអ្នកស្រុកអ្នកភូមិដែលនៅក្បែរនោះក៏គេផ្អើលដែរប៉ុន្តែឆ្កែនោះមិនទាន់កើតអីនោះទេហើយការដោះមីនក៏មិនទាន់បានសម្រេចដែរគឺគាត់គិតថានៅផ្លូវនេះអាចនឹងមានមីនមួយទៀតទើបប្រឡែងឆ្កែនោះឲ្យវារត់ទៅមុខបន្តតែម្ដងនេះជាអកុសលមីននោះក៏បានផ្ទុះត្រូវឆ្កែឆ្កែវារៀបតែនឹងងាប់ព្រោះតែអំបែងត្រូវពេញខ្លួនវានៅសល់តែដង្ហើមចង្រិតអំភាដែលទៅជាមួយពួកគាត់ក៏សម្រេចចិត្តបញ្ចប់ជីវិតឆ្កែនោះទៅនៅពេលដែលក្រុមទាហានបានរត់ទៅមើលទើបដឹងថាអ៊ំអ៊ំមិនមានគ្រោះថ្នាក់អ្វីនោះទេហើយបងប្អូននឹងស្រាប់ហើយបងប្អូនខ្មែរមួយចំនួនពួកគាត់ចូលចិត្តណាស់សាច់ពិសេសនេះតែបងប្អូនជនជាតិដូចជាអ៊ំចូតអ៊ំសនពួកគាត់មិនហូបនោះទេហើយអ៊ំអ៊ំដែលជាមិត្តភក្តិគាត់ក៏មិនហូបដែរនៅពេលដែលមិត្តភក្តិមិនហ៊ានហូបបែបនេះនៅពេលនោះមេបញ្ជាការរបស់គាត់គ្រាន់តែឃើញឆ្កែងាប់គេសប្បាយចិត្តខ្លាំងណាស់ព្រោះគាត់ថានឹងមានសាច់ពិសេសខ្លែមនៅល្ងាចនេះតែអ៊ំអ៊ំគាត់មានការអាណិតជាខ្លាំងតែមិនដឹងធ្វើយ៉ាងម៉េចបើសម័យនោះគេរកអ្វីហូបមិនបាននោះទេគឺមានតែបណ្ដោយបែបនេះសូមមិនឈប់ការបរិភោគសាច់ឆ្កែភារកិច្ចទី1របស់ពួកគាត់ក៏បានសម្រេចហើយក៏បាននាំគ្នាចូលមកក្នុងមន្ទីរទាហានវិញដើម្បីសម្រាកហើយមិនមែនថានៅពេលដែលគាត់ចេញទៅបំពេញភារកិច្ចនោះអ្នកដែលនៅកន្លែងមន្ទីរនោះគេគេងលេងនោះទេពួកគេសុទ្ធតែមានភារកិច្ចរវល់រៀងៗខ្លួននៅថ្ងៃទី2ពួកគាត់មានភារកិច្ចចូលទៅក្នុងស្រុកភូមិដើម្បីមើលអ្នកជំងឺដែលរងគ្រោះពីការធ្វើសង្គ្រាមនោះពួកគាត់យកថ្នាំពេទ្យក៏ដូចជាបងរុំរបួសដើម្បីមើលរបួសនឹងចែកថ្នាំនិងប្រាប់ពីរបៀបប្រើប្រាស់ទៅដល់អ្នកភូមិដូច្នេះហើយនៅយប់នេះពួកគាត់គឺត្រូវតែសម្រាកឲ្យបានច្រើនព្រោះការចូលទៅមើលអ្នកភូមិនេះគឺហត់ជាងការទៅធ្វើសង្គ្រាមទៅទៀតបងប្អូនដែលធ្លាប់ធ្វើពេទ្យនឹងស្រាប់ហើយពិសេសជាងគេគឺពេទ្យស្ម័គ្រចិត្តការចូលទៅមើលមនុស្សម្នាដែលឈឺនៅក្នុងភូមិយើងមើលម្ដងកូនក្មេងម្ដងមនុស្សចាស់ហើយមើលម្ដងអ្នកនេះមើលម្ដងអ្នកនោះពីផ្ទះមួយទៅផ្ទះមួយគឺមិនសូវបានសម្រាកនោះទេនៅយប់នោះមេបញ្ជាការនិងទាហានដតីក៏ពងតែផឹកស៊ីសបាយហើយក៏ដូរវេនគ្នាយាមទោះជាពួកគាត់ផឹកស៊ីមែនតែពួកគាត់មិនបានធ្វើប្រហែសនោះទេចំណែកអ៊ំអ៊ំពួកគាត់ក៏នាំគ្នាសម្រាករៀងរៀងខ្លួនរហូតដល់ព្រឹកឡើងក៏បន្តភារកិច្ចថ្មីទៀតហើយក៏បានចូលទៅក្នុងភូមិដើម្បីមើលអ្នកជំងឺនៅពេលដែលមើលគ្រប់ផ្ទះហើយក៏រៀបនឹងចេញត្រឡប់មកវិញនៅពេលនោះប៉ោងមួយរសៀលមិនទាន់បានបាយទឹកនោះទេប៉ុន្តែក៏មានអ្នកភូមិ2-3នាក់បានខត់ពួកគាត់ឲ្យទៅហូបបាយជាមួយគ្នាហើយពួកគាត់ក៏បានទៅពិសាបាយជាមួយអ្នកភូមិនៅថ្ងៃនោះពួកគាត់មិនបានត្រឡប់មកបាយនៅក្នុងមន្ទីរវិញនោះទេនៅពេលបាយទឹកអីហើយក៏មានអ៊ំអ៊ំចាស់ចាស់ប្រហែលជា 3-4 នាក់បានមកហៅពួកគាត់ឲ្យទៅមើលកូនក្មួយពួកគាត់នៅចុងភូមិពួកគាត់បន្តថាភារកិច្ចបន្តតម្រាំតែម៉ោង3កន្លះ7:00ទៅបញ្ចប់ភារកិច្ចរួចក៏ត្រឡប់មកវិញហើយនៅពេលដែលប្រុងនឹងដើរចេញត្រឡប់មកវិញក៏មានមនុស្សស្រីម្នាក់វ័យប្រហែលជា40ឆ្នាំបានរត់សំដៅមករកពួកគាត់ហើយក៏មានមនុស្ស 3-4 នាក់រត់តាមពីក្រោយនៅពេលដែលមកដល់មនុស្សស្រីម្នាក់នោះក៏បានយំត្រហេតត្រហតអ៊ំអ៊ំក៏សួរទៅកាន់គាត់ថាតើមានរឿងអ្វីកើតឡើងពួកគេក៏បានប្រាប់ទៅកាន់អ៊ំថាកូនប្រុសរបស់គេម្នាក់បានវង្វេងរត់ចូលទៅក្នុងព្រៃកាលពីយប់មិញបាត់ទៅហើយហើយពួកគាត់ក៏បាននាំគ្នាទៅតាមរកដែរប៉ុន្តែរកមិនឃើញសោះហើយនៅក្នុងព្រៃសម្បូរទៅដោយសត្វសាហាវណាស់ពួកគាត់មិនហ៊ានចូលទៅក្នុងព្រៃជ្រៅនោះទេ
ในสมัยนู้ดมไรก็มีนได้ในมดมขาดไปลันนี่ดมไรคลาคลาขมุมจุกไรปูเนตากระโดดจิตสัตว์สหจิตชราติดสดแต่เนื้อมีนวัดมีนตีนู้ในซาแต่ปูเก้มันเป็นกำเพลิงตัวปูเก้หมกเปิงอมอมบนใต้อมกอดบานปฏิสัยให้ในยีธาขยมมันจัดอักรอนุตีบนใต้ขยมก่อนเลยกระเอามันเชียเกได้ต่อแต่บองสไลไอ้เติร์สโซเมบินเชียกาบอกชุมซึนบาซันจิปุกวดพร้อมออยปุกชุมเตยปัดหนักชุมหนังเตยให้มนุษย์ไลมันเนื้อนุหนังกรมกรัวซาบอกเกย์หนังเนื้อพุ่มปนมาเนื้อเตี้ยกบานโจเตยขนมบันเตี้ยดำใบโซเมบินเชียกาบอกอมอมดำใบจีจมนุ้ยเตยกันปุกวดดำใบเตยแตมรอกโกนพร้อมมันเนื้อนุปุกวดมีแต่โกนมันเนื้อหนังเตยมันแมนทามีแต่มันเนื้อเตยโกนบอกกวดเองอ๋อคือมีนใบเนี่ยไอ้นอกปนตายมาเนี่ยบานชื่อสลับหายมาเนี่ยเตี้ยบานสลับได้ซาสังกรีมหายเนื้อซอแต่มาเนี่ยนิตีโดยเฉพาะให้ตึกกอดมาในบัดบองเกนไลดัดขาดตู้จีกอดออกชีวิตก็ดอยตักจัดมาได้จมพูโกนบาดังแทะอันยกชีวิตระบอกคลุนเตโดจีมวยหนึ่งชีวิตระบอกโกนบ้านบาดายสกจัดประตูที่จ่อไอ้กอดบ้านในเย็บันไทม์ทาบัสเซนจีโกนกอดเนรู้หรือกอดสลับสมัยกอดบ้านเคยพ่องตัวจีสลับก็กอดสมเคยตรมแต่สะสอบก็กอดออกเช็ดได้อมอมหนึ่งเมย์เป็นเชียร์การระบกกอดก่อนในราโซคลังนะดิฉันให้ตัวสมรัชทาหนึ่งเตยถ้วยชื่อจมหนุยดังใบสไฟรอกคนพร้อมเนื้อหนุไฮโกมันเนื้อหนุเตี้ยสาวคือเก็บเป็นกลมหล่อไฮอายุระบกเก็บประหารดับประมุ้ยดับประปีชั่นนำหากการสไฟรโกนุคือเตยพเนตั้งปีประลำดาเฮทาเมบัญชีการบอกกอดตกไปไอกอดแต่เบยทั้งไงแต่ปนนอตัวเจรอกเคยยืดกรอกมันเคยกระดอยก็เตยแต่ตลบมอโจขนมตีวิ่งดาเฮทาเมบัญชีการบอกกอดกอดก่อนในกรองบัญชีระบอกเกได้โดยฉะนั้นให้ตัวเจรอเนราโซคลังปนแหนก็มันอาจละเมอหนึ่งตัวนิตีบานุได้เนปรักนุอมอมแตงปรำเนี้ยปูกอดกับพเนตเตยตั้งปีมองปรำปรึกหายตื่นนุคือมาได้ระบอกโกนุบานไว้บายปีพิเทียสำหรับปูกอดปนตายมาได้เกนุมันบานตามตื่นนุตีปลุกดาหายแทะตื่นบานอมอมขวดปูกอดมันจางไอตื่นนุตีปลุกวิแอดหนึ่งมิลกรุธนะกรอนแต่ปรับกอดปีพันพิกระโดดจิตตื้อดายได้ปูกอดตื่นตื่นจำในตื้อดายได้ปูกอดตื่นตื่นนุคือตื่นตื้อคางเล็กคางจีดันหายตื่นดายตื่นตามจึงพนมระหดปลุกอดบานในยัยแทะเนื้อไปคางเชื้อเนื้อไปคางกัดพุ่มคือซดแต่มีเนื้อพุ่มเนื้อสกุลเนื้อหายกอดกบานดักสายบันดานเนื้อตามสกุลพุ่มนุได้เนื้อไปได้เคยโกนกอดนุกเกินยกดมนังหมกปรับกอดหายบนตายนี้มันตอนเคยเกยหมกปรับกอดนุตีโดยฉะนั้นหายกอดมีจมเนื้อแทะโกนระบกกอดคือเตยแต่ปีตื้อตายปนอตีมุ้ยคือตื้อคางเล็กจมในตีปีคือตื้อคางตะบงรัวเนื้อดมบอลนุมันเมนประชีจุนรูนางนุตีหายวิศพตาจิปรัยพนมอมอมปูกอดกบานเตยตามรอโกนพรหนุหายในทั้งไงตีมวยได้ปูกอดบานจีนยมนาตื้อปูกอดหามันตอนแต่หนึ่งโจปรัยชราอุปมาณพ้องก็ทราบแต่บานชุบหนึ่งสัตติงมวยกบาหนึ่งคลามวยกบาบัดเตยหายแต่ปูวิ้งคือสัตแต่รถเกิดปีปูกอดปูกอดกบานเกิดขนมจัดหาขมิ้นพรหมเนื้อนุประกอบจีมันรูนุตีปลุกในขนมปรัยนี้บาสันจีเนี่ยมันสกอตต์ได้หนังภูมิศาสตร์ใช่ไหมกีอาหนังมงเวงหายโปเป็นแต่ดอยสัตว์สหายติดโดยฉะนั้นหายขมิ้นจำเนื้อแท้ขมิ้นนุ่งเนื้อรูนุตีกรอนแต่แท้ยื้งมันอายในเยออยในสกในภูมิลือนุไลเวียดโดยเจกาบำบัดตักจัดปูกวดกระโดดจีทเวอร์มาได้ระบอกขมิ้นกันแต่ปีบ่ายจัดชิงมุนหายเนื้อไปแต่ปูกอดเตยนุคณีระบอกกอดคือมีนประมวยเนี่ยคืออมอมจังปรำเนี่ยนุเองหายหนึ่งเนี่ยพุ่มมาเนี่ยติดได้กอดคือจีมนุดำมีนวัยเรียงจำนะจีงอมอมหายกอดก็จีเปลี่ยนไพรได้หนึ่งจีเนี่ยได้สกอดพุ่มมาซะนาตีนุจบะได้หายทางกอดหมกรัวนาตีนิมนกีหายจีระบอกกอดคือกาโจไพรบอบันกระโดจีโรคระบอกไพรนี่เองหายกอดก็จีเนี่ยได้นอนพลอยอมอมในขนมได้ระบอกกอดมีนกำเพลิงชนายมวยดำหนึ่งดาวมวยดำดาวนุคือวิเรียงคลายบันติดกอดตกกับชกาปรีได้ดอกตามเนื้อหมดพลอยดาวดำหน้าระบอกกอดเจ๊แต่ลางพนมเตยบรรโตเตยมุก
ดาบานมันติกก็ลื้อสำไรระบอกสัตว์ดำไรสลับเมื่อตื้อดำไรนุกือเชียดำไรเปรย์ให้ปูเวียมันติกเชียงปรำปีปรำใบกบานุตีให้ดำไรเปรย์นี้เวียกองเงยนังมังกรกรุธนะดอมมนุพองได้ดาบานมูสตูติสม้ากโจดำมวยปรกปูกอดก็จับดามรีบจอมจอหุดตึกขนมสตังมวยนังรีบจอมฮอกใบได้ยอมมอปีพิเทียนุให้ตามครัวระบอกกอดก็เมียนดาอังกอหนังฉนังมอกได้ให้ผู้กวาดกระขนงจัดถาบัสันจีโรคมีนุมันเคยอย่างหอยนะบ้านตรมแต่คืนสบายจึงโยกเตอร์ออยมาได้เมื่อก็ออกจัดได้คนใต้ผู้กวาดมีจำเนื้อจัดหมอกวิ่งปลุกเนเปดาดาหมอกดอเปกันดาพลื้ออมโจดกวาดบ้านรอบใดรอบจึงกระโดดชิมมือจกจิตาฤศัยคมีนปลุกนุปลุกมุนหนังหมอกกวาดคือบ้านสวดไงใครฉน้ำกำนายระบอกโกนปลุกนุปีมาได้ระบอกเกอมโจดนเปได้กอดรอบใดรอบจึงมือตื้อตึบดังแทงคมีนมาเนี่ยมันตอนออกชีวิตนูตีอายุระบอกเก้คือนามีนลายโดยฉะนั้นให้ตัวผู้กอดมีกำลังจัดบรรทออแต่มุกติดจำได้นับไปแต่ผู้กอดกำปองแต่เรียบจอมโฮบายนุอมโจดกอดกระดาเต็มนมกบาลปรตีหนึ่งรันได้เตรียนได้พนมบองโอนทรัพย์สกอตเต้เตรียนได้พนมนี้วิมินรูเรียงดูจิตเตรียนได้สายยิงในไอ้กรอนแต่แท้ครูนระบอกวิ่งเรียงโตเชียงหนึ่งแวนเชียงเตรียนได้คละเราหายจังปีจังแอร์ไหมนอให้อมโจดก้อนมันตอนเฟอร์ไว้นุตีคือก้อนดาวมกเลียงใดลบมกลบใบหายก็บานเตอร์หกบานจมวยหนึ่งกีเนเปดใบหายกอดกับบานบอบูมซ้อนเติร์สตูเตรียมไดนูไปได้มกกอดบานดักพลาสันตูหมกตามกระบบสปีระบอกกอดประหายจีประมุ้ยประปีกรอบให้กอดกับบานจับดังเกือดในขนมด้ามเชื้อปุ๊กซุยดังใบยกเวียมกทวีจินุยสตูเตรียมไดนีกอดแฮด้วยการลิงเสียงจังรุนคือเมียนแต่ตักบันเต็งนุตีเวียดโดยจีรุนกระดามจังคนแต่สตูมันใจออกนุไลกอดสตูมวยพลาดบานเตรียประหายจีประมประมุ้ยกับบานเลยเนาะไอ้อมก็อมซ้อนยกตรียกหมอกกันไหลเคลียร์ดำใบอังบรรโตโรธาไปดับใบนุคือโฮบจมวยน้ำปองมวนปองเตียสเงาได้มาได้ดอกบอกไม่นุบานดะหมอกปีเตียดูชนะหายมันเถื่อออยมีนกำลังกำแหงขนมกาลังพนมนุตีอมโจดกับบานปล่าอมซ้อนเอาหมอกปรับเนี่ยในกันไหลนุเอาบ่งกัดเพลิงไทม์พองปลุกกวาดเนื้อสตูบรรโตให้ดับเปได้กวาดสตูบรรโตนุคือกอดบานรกเคยรุงมวยเตียดให้กอดสตูไตรบานชันนะประหายจีบปีกิโลเตียดไอ้เนาะมวยสันตุกรอยมกอมกับบานดายกไตรนุ่มกให้กอดนอนคณีอังไตรนุคลายมจีมวยหนึ่งสระธนาบันติดรุ่ยกอดนอนคณีสมระบันติดกอดนอนคณีบันโตดำนาเติมมกเตียดมาดองนี่คือปูกอดปรองเตยอ่อยดอลปรุงแดนแต่มาดองคือเอาฉบากาธาตาขมิมเนนุบ้านมกดอลตือแข็งเล็กนี่แมรีกอดบาสันเจรองมาดมนี่มันเคยนำรอยใบนุตีปูกวัดนั่งมันต่อดำนาเตยตือแข็งทบงเวงมาดองดาบ้านมันติดกอประเทศนั่งกระนัดอายระบอกขมิ้นอยู่กูวีด้วยจิพันพีได้มาได้ระบอกเกบันปรับหมกปูกวัดก็มีสังคมขนมแก่ดาเตมุกมันต่อลูกระหูดอมังบุญปูกวัดก็บานประเทศนั่งสบายจึงระบอกขมิ้นอยู่ให้กอประโมระบอกระบอกเตียงอ้อหมกฉลองขนมทั้งดำใบยกหมกอายมาได้มือหายนับเป็นนุปูกวัดก็นอนขณีจับประดามสังเทนปลุกระหายท้าตำรวจแต่สั่งทนายหายไม่ก่อเรื่องเงินใดปลุกคณีชราอันเราโหดแต่ดาวประมุ่ยในไอ้นอหายทนายได้ปูกอดสั่งมันช่ายปีพรมแดนไทยปนมาโนตีคณีประมุ่ยเนี่ยคือสั่งทนายปีปนใต้มันบานสั่งจบคณีโนตีสั่งช่ายคณีประหารเฉียดดับเมตรตื้อดับประเมตรคนแต่มุ่งหนังลางแต่เลือดทะเลอารีเรียงคล้วนปุกกอดแต่งอคณีกบาลในเยคณีอังปีเรื่องแฮดได้อากาศลางในขนมเปรย์สำหรับปุกกอดได้ชีเปลี่ยนไปแต่งอคณีคือโยลังปีดมนอมก็โดยชีกะละเทศะนังเอาไว้ไว้ได้อากาศลางโดยฉะนั้นหายปุกกอดในเยคณีเอาชิบักกะเอาให้ถ้าตัวจะมีเรื่องเอาไว้กาลางก็ได้ก็มันเตยจบปีเลือดทะเลแต่หายคณีนุได้บัดสันจะเคยมนุษย์หมกหายก็หนึ่งเลือกกำเพลิงบังหายพร้อมเปลี่ยนคณีรู้ก็ใช้ทะเลคณีหนึ่งอมโจดอมจันท
គាត់នៅជាមួយនឹងគ្នាហើយជាមួយនឹងអ៊ំសនម្នាក់ទៀតចំណែកឯបរោះចំណេះដែលនាំផ្លូវមកនោះគេនៅជាមួយនឹងអ៊ំដេតហើយនឹងអ៊ំភាហើយពូគាត់ក៏បានចែកសាច់ក្លែមក៏ដូចជាស្រាថ្នាំខ្លះគឺទុកដកមេនៅពេលយប់មុនពេលដែលស្បៃរាត្រីមកក្របណ្ដប់មកលើផែនពោសធាពូគាត់ក៏អាចនឹងស្ដាប់សំឡេងចង្រិតយំសំឡេងរីក៏ដូចជាសំឡេងសត្វដែលនៅក្បែរក្បែរនោះដើរបានយ៉ាងច្បាស់ជាពិសេសគឺសំឡេងរបស់អ៊ំសននេះឯងព្រោះអ៊ំសននេះគាត់និយាយឮៗណាស់មនុស្សដែលនៅលើធ្នាក់ក៏អាចស្ដាប់សំឡេងគ្នាទៅវិញទៅមកច្បាស់ដែរតែចូលដល់ម៉ោង7 8យប់អ៊ំចូតក៏បានហាមឃាត់មិនឲ្យនិយាយអ្វីទៀតនោះទេបើចង់និយាយអ្វីត្រូវតែនិយាយខ្សឹបខ្សឹបមួយសន្ទុះក្រោយមកពូគាត់ក៏ចាប់ផ្ដើមបាចផេះទៅលើដើមឈើដែលពូគាត់បានសង់ធ្នាក់នោះកុំឲ្យសត្វវាហិតក្លិនដឹងនៅពេលដែលបាចបាចផេះបាចអីហើយក៏នាំគ្នាដកមេបន្តិចបន្តួចប៉ុន្តែអ៊ំយ៉ាន់គាត់ហាមដាច់ខាតមិនឲ្យអ៊ំសូននិយាយឮៗពេកនោះទេនៅពេលប្រហែលជាម៉ោង9យប់ក៏សាប់តែមានហ្វូងដំរីមួយហ្វូងប្រហែលជា7 8ក្បាលបានដើរនៅក្បែរក្បែរនោះពូគាត់ថាដំរីទាំងអស់នោះមើលឃើញស្រមោស្ទងស្ទងវាមានអាបាមួយរៀងធំជាងគេហើយនឹងមីញីរៀងធំមួយក្បាលទៀតក្រៅពីនឹងសិតតែវ័យជំទង់នោះទេខ្លួនរបស់វាមិនទាន់ធំប៉ុន្មាននោះឡើយវាបានដើរមកក្បែរនោះហើយអ៊ំអ៊ំពូគាត់ភ័យខ្លាំងណាស់ដោយដែលអ្នកទាំងអស់គ្នាដឹងសាប់ហើយទោះជាយើងខ្ពស់ប៉ុណ្ណាក៏ដោយសត្វដំរីនេះមិនដូចជាសត្វដទៃនោះទេវាអាចមកវាប្រហារយើងបានគ្រប់ពេលនិងគ្រប់កលៈទេសៈទោះជាយើងនៅលើដើមឈើខ្ពស់ក៏វាអាចទាញយើងទម្លាក់បានដែរហើយប្រភេទដំរីនេះបើសិនជាវាចុះប្រេងទៀតគឺវារត់តកាយសាហាវខ្លាំងណាស់នៅពេលដែលហ្វូងដំរីនោះបានចេញផុតក៏មានក្មេងបរិញ្ញគង្វាលប្រហែលជា8 9នាក់បានរត់លេងប្រសេកប្រសាចនៅម្ដុំម្ដុំនោះអ៊ំអ៊ំគាត់ដឹងក្នុងចិត្តភ្លាមថាហេតុអ្វីបានជាក្មេងប្រុសដែលនៅក្នុងភូមិម្នាក់នោះបានបាត់ខ្លួនមកទីនេះហើយមិនព្រមត្រឡប់ចូលទៅក្នុងភូមិវិញច្បាស់ណាស់គឺប្រកាសជាត្រូវក្មេងបរិញ្ញគង្វាលទាំងអស់នោះពង្រួកស្មារតីនិងនាំចូលមកក្នុងព្រៃនេះហើយបងប្អូនដែលធ្លាប់ឮទេក្មេងបរិញ្ញគង្វាលទាំងអស់នោះនៅពេលដែលវាឃើញមនុស្សតើតែម្នាក់ឯងនៅក្នុងព្រៃគឺវាតែងតែពង្រួកស្មារតីដើម្បីនាំទៅលេងជាមួយនឹងពួកវាហើយពួកវានឹងនាំយើងទៅទីឆ្ងាយចូលទៅក្នុងព្រៃជ្រៅអីអញ្ចឹងទៅហើយនៅពេលដែលយើងទៅយើងមិនបានឃើញថាទីនោះគឺជាព្រៃភ្នំនោះទេអ្នកដែលធ្លាប់ត្រូវក្មេងម្រេចគង់វាពង្រួកគេបាននិយាយថានៅពេលដែលក្មេងៗទាំងអស់នោះពង្រួកគេមើលទៅទីនោះគឺសប្បាយខ្លាំងណាស់មានទឹកជ្រោះលេងមានសត្វបបាញ់មានម្ហូបឆ្ងាញ់មាននំណែកមានទឹកជ្រោះងូតលេងមានគ្នារត់លេងយ៉ាងសប្បាយប៉ុន្តែធៀបពិតពួកគេគឺមិនបានហូបអ្វីនោះទេខ្លួនប្រាណគឺស្គមស្គាំងគ្មានកម្លាំងនៅក្នុងខ្លួននោះឡើយប៉ុន្តែដែលហេតុថាគេត្រូវបានក្មេងប្រៃទាំងអស់នោះពង្រួកស្មារតីទើបពួកគេមិនដឹងខ្លួននៅពេលដែលពពួកក្មេងទាំងអស់នោះបានរត់ចេញផុតទៅហើយមួយសន្ទុះក្រោយមកក៏មានសត្វខ្លាដំបងពីរក្បាលបានដើរមកខាងក្រោមធ្នាក់របស់ពួកគាត់ខ្លាពីរក្បាលនោះវាបានដើរពីទិសខាងកើតមកហើយបានដាល់សំដៅទៅជាដែនថៃអ៊ំអ៊ំក៏ក្នុងចិត្តថាខ្លាពីក្បាលនេះនឹងក្មេងបរិញ្ញគង្វាលក៏ដូចជាដំរីទាំងអស់នោះប្រកបជាអ្នកដែលនៅលើធ្នាក់ខាងនោះគឺបានឃើញហើយមិនដឹងថាពួកគេកំពុងតែភ័យតក់ស្លុតយ៉ាងណានោះទេហើយមួយសន្ទុះក្រោយមកទៀតនៅពេលដែលខ្លានោះចេញផុតអ៊ំអ៊ំក៏បាននិយាយថាបានឮសំឡេងក្មេងស្រែកមកពីទិសខាងត្បូងក្មេងម្នាក់នោះបានស្រែកមកថាកុំឲ្យខ្ញុំធ្វើអញ្ចឹងទៀតអីពុកកុំឲ្យខ្ញុំធ្វើអញ្ចឹងទៀតអីតែសំឡេងនោះនៅឆ្ងាយណាស់តែដល់ហេតុថាពូគាត់នៅខាងក្រោមខ្យល់ហើយជាពេលយប់ស្ងាត់ទៀតទើបឮច្បាស់សម្រាប់អ៊ំយ៉ាន់និងអ៊ំចូតគាត់ស្ដាប់សំឡេងនេះគាត់យល់ពីស្ថានភាពភ្លាមព្រោះដល់ហេតុថាអ្នកស្រុកអ្នកភូមិតែងតែនិយាយប្រាប់តៗគ្នាថាមានជនជាតិភេទតិចមួយក្រុមប្រហែលជា 3-4 នាក់មើលទៅពួកគេប្រហែលជានៅក្នុងទឹកដីប្រទេសថៃនោះទេប៉ុន្តែពួកគេនៅរបៀបថាតាមជីដែនតាមព្រំដែនថៃពួកគេតែងតែឆ្លងមករករបស់ព្រៃនៅម្ដុំនេះគ្រាន់តែជាការប៉ាន់ស្មាននោះទេមិនដឹងថាពួកគេនៅក្នុងទឹកដីកម្ពុជាឬក៏ទឹកដីថៃនោះឡើយហើយជនជាតិនោះគឺជាជនជាតិពណ៌បងប្អូនដែលឮពីបងប្អូនភេទតិចជនជាតិពណ៌នេះទេមិនមែនថាឲ្យតែបងប្អូនជនជាតិពណ៌ជនជាតិគួយឬក៏ជនជាតិភ្នងសុទ្ធតែអាក្រក់និងល្អទាំងអស់នោះទេគឺមានទាំងល្អមានទាំងអាក្រក់ដូចតែជនជាតិដតីអញ្ចឹងហើយអ៊ំអ៊ំបានបន្តទៀតថាចាស់ចាស់នៅក្នុងភូមិបានប្រាប់ថាជនជាតិភាគតិចមួយក្រុមនោះពួកគេក៏ជាមរដំរីដែរហើយក៏ជាព្រានព្រៃនិងគ្រូអាគមដែលចេះវិជាយ៉ាងស្ទាត់ជំនាញ
หายปุ๊กเก้ตั้งแต่หมกบ่อบังสัตว์กระโดดเชี่ยวรอกระบอกไรเนตีนุผู้กัดบ้านในเย่บันต่อถ่าปุ๊กเก้กับทรอประชอมกจิมวยหนึ่งคล้าจุกไรกระโดดเชี่ยวสัตว์สหายจิจารันเตียดหายปุ๊กเก้ตั้งแต่ยกชนะสัตว์สหายเตียงอ่อนนุบนไตมัวระยะใครมกเนเปย์แต่ปุ๊กเก้บ้านหมกป่าจิมวยหนึ่งกระดัวกรมเนตีดได้เชี่ยวชนเชี่ยวกุ้ยด้วยเชี่ยวยันได้หายกระหัวกลมนุ๊กเกตั้งแต่รัวในจลับตามขนมไพรเกมันมีนกลุ่มกรุซาสัญญานุตีเนื้อเปย์ได้เกตระแกระบอกปราประเกนึงโจแต่ขนมภูมิสรกดำใบยกระบอกระบอตึกดอกโดโดเชียจงกลมสัตอังสัตกระโดเชียทน้ำดอกเตี๋ยบนใต้กระหัวกลมนุ๊กเกมันโดเชียกระหัวกลมดอกเตี๋ยนุตีเกบ้านในใจแทกวัดคือการสหายคลังนะให้แถมเตียงเบียนจินจำบริวารจิตรันบริวารคลาชิมนุ๊กบริวารคลาติสคือจิตสัตว์สหายไอบริวารคลาติสคือจิตปปุ่ปริบสัจหายเนปได้กรมจนเจ็ดเพติดมวยกรมนู้บานหมกป่าจมวยนังกระวะกรมนู้ปูเก้ก็แลนโจหมกนงไปนิติหายเนปได้ปูเก้ตัวแตนจมวยนังกระวะกรมเนี่ยนู้ดาแฮทาดามแฮทคือปูเก้บานประมาณสัตว์จินจำระบอกรมเนี่ยนู้ไอกรมนู้ก็บานตามจัดแก่ปูเก้วิ่งบนตายดาแฮทาปูเก้ก็จิมนู้ดามีนมุนวิเชียขปุ้กระโดดชิโยดังอมปีประเภทมอนาคมเตียงอ่อนนุชบะตัวปุกเกออายุรุ่ยคลุนบนใต้บัสันจิปุกเกอในตรัมไตรน์ประหารชิมนุเตียงอ่อนนุมันอาจเตอร์รุ่ยจิมวยนังกรัวกรมในอนุตีบนใต้เรือเตียงอ่อนนี้คือปุกอดบ้านตะตัวมอปีบองปอนสารันได้ปุกเกอตั้งแต่หมกเทือจมหนุนในตามปรมแดนนี่หายเรื่องนุปัดประกอบมวยร้อยเพริรอยหรือกอดขมิ้นแน่แอ่งแองบานจับนุตีประหารแท้กรัวกรมไปยันนุเนเปได้เกสัวปูกวัดมันมันปรับนูเตคือปูกวัดปรับแต่สัญญาต์กระโดดเชียนจัดสนับปนนอให้กบานใบทะเลหมกแข็งไกรจำในเรื่องกระหัวกลมเนี่ยได้จีจุนเฉียดกุ้ยตั้งแต่เจนิโรกระบอกไรกระโดดเชียรูในมดมพนมนุคือเชียเรื่องปัดปลุกกระหัวกลมนุเกตั้งแต่เคยกอดโยกระบอกไรหมกดอกโดในขนมภูมิสระแต่ย่อยหนึ่งให้เกบานในใจติดแทะกอดคือมีนต้มมุ้ยได้จีกันไหลปัดประกอบระบอกกอดเกตหางตอมนุคือกอดบ้านทื่อในเลือดด้ามเชื้อทมกระปูมวยหากลัวกรมแหน่นี้เกตแต่งแต่สำแรงกระโดดเชี่ยวรูในตีนูกรันแต่ทางบินไปคละเกตแต่งแต่ดาวโรคระบาดปรีกระโดดเชี่ยวไฟโรคเอาไว้ได้ตรึกแก่เนื้อตามมาจะทางแข็งไกรตามจั่วพนมได้ในกระบายกระบายนุรอยแย่เปย์มวยทั้งไงหรือกับปีทั้งไงเติบตลอดหมกตอมนุวิ่งให้สำเร็จเป็นโปรดแมนไซบันลือลางนุสำหรับในเนื้อตีนุเกตมันดังนุตีแต่จมพัวอมโจดงอมยันผู้กอดดังฉบับแทะขมิ้นปรอมเนี่ยนุ่มันแมนตรำแต่ขมิ้นมะเร็งกงเวียบงบุนุตีคือเตอร์บันกรูปเนี่ยนุยกตัวเทวจีบอร์วาร์บอกกีไฮไฮแก่ได้จองโจตัวดันดามยกขมิ้นนี่หมกเว้นคือเวียปีบะครั้งนะดาแฮท้าเก๋คือเตอร์บันกรูนุสันดำบัดไฮไฮมวยเตียดกรูนุคือแทนเตียงจีกรูอากรมคลังเตียดไฮในจมวิ่งต้มระบอกเก๋มันนั่งแทนเบียนเอาไว้คลานุไลบองโอนได้ทรบลือจ่าในเยธาเก๋กรุบกรองวิญญาณเรียงกายในสติระบบสัตย์เตจ้าๆยื่งปีดำคือทรอบเมียนอุติฮอแทะกระบายมือกระบาเกบานโซดพลุมมโนกุ้มโจตุขนองครูนระบบวีวีคือการแต่การสหายเนิ่มสับบังกอบมัจฉาระบบวีจำในไอสัตว์แคล้สัตว์ปูคือโดยขณีปนตายเนี่ยได้อายทเวแบบนี้บ้านคือมีนติดตัวไงแต่ในสมัยนู้เนี่ยได้ทเวบานพิจารณ์คือเฉียบองโอนจนเฉียดเพียติดนี่เองอาอมยันเนเปได้กอดดังทากรูนุคือจิจุนชิดดุดกอดเตี้ยกอดกัดทาจ้องแต่สมขมีนุตลอดหมกเตียวเวงแต่กอดกอดดังทาเวียบีบะได้ให้สมเลงขมีสไลด์ประกอบจีลือดอนเนี่ยได้เนื้อเลือดทะเนียมวยเตี้ยได้ให้บานี้อมปีทะเนียมวยเตี้ยเวงเกสังงอมมันเยไว้นุตีมวยสันตุกรอยมกสมเลงสลักเชื้อกับบานมันลือหลังวิหะดูจีเมียนเอาไว้มันยังบานสังกอดเลือเวียนจังเมเชื้อตุ้ยตุ้ยกับบานบะจ่อสลักเชือดได้สงวนเกรียมเวียบ้านมันลือสำเร็จลังสับสับมูสันตุกรอยมอกมาจ่าสำเร็จกับบ้านมังหันขลุ่นเนื้อแข็งจึงทะเลอระบอกรบันติดเวียกู้จีปูมวยกบาลอย่างทมก็ในเยธาปูลูกทมนะใต้เมื่อมันเสจบานนตีหายเวียบ้านเวียเตอร์ตือแข็งเกิดปูกวัดบารอมขนมจัดคลายธาปูนุเวียเตอร์เวียประหารเนี่ยได้เนื้อเลือทะเลแข็งเกิดนู่บนใต้เนื้อไปได้ปูนุเวียเตอร์พอดก็มันบานลือสำเร็จไว้เตียดได้กอดหาสัตว์นำมาดมนุเพชรามวิจิโรคซีนไปหยบไปทั้งไงก็เวียมันบังหายครูนุตีไฮมูสันตุเตียดผู้กอดก่อนในใจถามมีนสำเร็จมนุปีเบเนียในใจชลอยชลองขณีผู้เกในใจ
นยตึกขังกาดบนใต้สมเลนุประหารจิตง่ายปิทเนี่ยเนี่ยได้เตจมวยกอดบานซังนุอันจังปูกอดกัดแผลมันแมนจีปุกีโนตีให้มุ่งหนังล้านแต่เลือดเนี่ยกีบานในเย่คณีหายหายแทนในไปยุบกู้มาหน่อยในเย่คณีโนตีสมเลนุกอบานดาวมกันตะเกียปูกอดมาดองมันติงมาดองมันติงปูเกในเย่จีพิษาไทยบนใต้ระเบียบไปลำไปลำโนตีเมื่อเตปูเกประหารจีจุนเช็ดดามเพียติดได้รู้ในขนมตะไดไทยกอดบ้านในเยธาประหารเชียประมุ่ยประปีในตีกรอยมกมาจากสำเร็จจังใบเนี้ยกอบานมกกั้นแต่เกี่ยมทะเลระบอกกอดปูเกสเลียดดูชื่อกรมาให้มันบานไปอานุตีให้ในเลือกนองระบอกปูเกมินสเปียกันโตได้บองปนจุนชีดามเพตติดจำนำแต่สเปียในเลือกบาระบอกปูเกก็จองดูชื่อกรมาได้เมื่อเตอรูเกียงปูเกตักดูชีจุนชีดพนองอมอมกอดตามเมื่อระหดปนตายในปีดำจันบานยกได้แต่แกกบาจะโกงอมโจดสัญญานี้คือชื่อสัญญาได้ปูกอดแต่งแต่ปลายในปีได้ชูกรัวซอนอมโจดกอดกอดดังฉบับจมในอมซ้อนกอดคือบานได้ลุบัตรหายปลุกกอดเงางวยปีให้อมซ้อนนี้เทียดกอดได้สระมกลือคลังคลังนะแต่อมโจดกอดบานยกกระมาระบกกอดมกดะเลยจะระมอกระบอกอมซ้อนก็มอยลือคลังปีนับเป็นนู้บัวรอบใบเนื้อนู้กบานดาหมอกจัดดอกทะเลระบอกกอดให้กบานชมองควยในเย่เขนบันติดให้สัญญาดาวอมยันแก่ปรับอมโจนนู้วิเชียสัญญาได้ปรับแทนวิ่งมันแมนชีมันนู้นู้ตีปุกวัดตั้งแต่ทัวแบบนี้นับเป็นได้ชูเปลืองเหตุอมโจนนับเป็นดาวอมยันแก่กอดดังฉบับนาธาปูวิ่งมันแมนชีมันนู้ในเย่เขนเจาะในเย่เขนหลังบัวรอบมันเนี้ยกบานเงือบเมือหมอกเลือบนใต้มือตะปูเกะด้วยชีมือมันเคยอย่างไวนู้ตีปนตาปูเก้ดูเชิดดังในคลานอวัยมียางมวยสันตุกรายมอกปูเก้กับบานรถเจนปีกับไลนูอมอมกดปัจจิชงอคลังนะถ้าหายไว้บานเชียในซอกซอกปูเก้ซับแต่รถเจนแบบนี้เปนุก็ลือสำเร็จบรองมาเนี่ยบานสายหมอกปีตื้อขังการสำเร็จกดสายแทะอันดึงบานป่วยงบอะไรให้สำเร็จนุก็เชื่อสำเร็จระบบมนุปรเมียนไวจำนะซับเติมจากสำเร็จนุอายุระบบเก้ประหารเชียห้าหกสิบชั่นน้ำลังให้เอาไว้ได้กวาดบานเขินปีเนื้อนุกอมใบมันนี้ประหายเวียคือจิตขมอยเปรย์หายเวียรถเชนนุกปรุตเวียคลาดนั่งมาจากสำเร็จในบานสายหมอกนุกหายมาจากสำเร็จนุกประกอบเชียกรัวกรมเนื้อนุกหายสำเร็จสายบานสังกัดบัตรเชิงตื้อเมื่อเตเปรย์เรื่องสังกัดสังกัดเป็นติดเป็นนุกปูกวาดก่อนนอนขณะเกินปลุกม้าชัดดับปีกันละเตหายมาเนี่ยมาเนี่ยเงงวยเรียงเรียงขลุนเกย์ระหดดอเรียพลือก่อนนอนขณะพยาลังเป็นนุกมันตอนเมย์พลือฉบับนุตีม้องเติบแต่ปรำเชียงติดตัวแต่ปนนอเปนุก็สัตว์แต่มีมนุษย์เลยมาเนี้ยบานดาวมากรอมทะเลระบอกกอดหายสายถ่าบองซ้อนบองซ้อนชอมกจุ่มเข้มติดตัวไตรบันติดแต่เมื่อเติมมาเนี้ยสายนี้คือเก๋บานตามดานปูกอดตั้งไปอยู่ในหมอกหายปนตายได้หายแท้ในกบายทะเลอันนุตั้งแต่มีปะปุขมอยปรีกระโดดจิตสัตว์จะหาวิมอกกบายนุได้เติมเนื้อมันเห็นโจมอกกบายปูกอดตั้งปีหยบดาหาทำเนี่ยนี่คลายขมอยปรีนังกลัวกรมเนี่ยนู้เติมนิ่งมันเห็นบางหางขลุนเนอไปเดดังทากลัวกรมเนี่ยนู้นังสัตว์สหายแตงอ้อบานจริงเติมพดเติมนิ่งเห็นจริงหมกให้ก้าดานิ่งดังทาอมอมเติมสูตรไตรกระโดดจิตกอดชมูอมซ้อนนี้กึ่ดซาตายอมโจนังอมซ้อนกอดบานสูตรไตรการปิดไงให้นิ่งบานโลบมือปูกอดเนอไปนู้อมอมตั้งใบเนี่ยได้เนอทะเลขังกัดกอดกับเนี่ยได้ให้กับบานใส่สัวหมกทาเนี่ยนามารกเอ้สำเร็จนุกือจึงปีสำเร็จระบอมเพียได้สาแต่กดพลิกในดมน้อมได้บานในเย่ขณีปลูกกระทาเมจัดพลือให้มันมีเอาไว้โจมกตีนุตีบนใต้กระตรบานอมเปลี่ยนประเดประจำพุ่มได้หมกชิมวยนุกดยอกได้ขุมหมดกดมันเอาในเย่ต่ออมโจดกับบานในเย่แทในตีนี้อัดเมียนมาเนี่ยชมุสโซนตีให้กอดเมียนเนี่ยโจชัดสุดไตรได้ในไอ้ตรอบเตวิงเตยให้มันแอบใส่นุ่นในเย่เมื่อมกกว่าระหดมันเชิงเตยนุ่นไหลปูกัดก่อนในเย่ปรับดอกได้ดอกได้แทะเอาเชิงเตยปูกัดมันจองทัวร์บานนุ่นตีในเปนุ่นสตรีมันแอบนุ่นกับบานรถหมกบกดามเชื่อได้ปูกัดทัวร์ทะเลมูตมหงให้กำลังระบอกนี้คือคลังนะกำลังนี้บัสันจิจุกไพรเว้นคือจิจุกไพรเป็นกำลังให้บัสันจิกราปีนังคือวิจิสัตคลาหรือก็สัตกระบายเองจังเตยThank you.
ពេលនោះមនស្រីនោះក៏ចេះតែរត់បុកដើមឈើនោះគេមានបំណងឲ្យអ៊ំអ៊ំធ្លាក់មកក្រោមប៉ុន្តែវាប្រហែលជាមិនចេះឡើងដើមឈើនោះទេបានជាវាធ្វើបែបនេះហើយដល់ពេលនោះក៏សាប់តែរូបរាងដែលពួកគាត់បានឃើញជាមនុស្សស្រីម្នាក់នោះក៏คล้ายតែជាក្របីព្រៃវិញវាគឺជាក្របីញីមួយក្បាលយ៉ាងធំវាបានយកស្នែងរបស់វាវាត់ដើមឈើដែលអ៊ំអ៊ំនៅវាធ្វើអីមិនកើតវាក៏បានរត់ចេញទៅវិញដោយហេតុថាមេឃក៏ចិត្តភ្លឺហើយតាមពិតទៅក្របីដែលគាត់ឃើញនោះគឺជាក្របីព្រៃពិតមែនប៉ុន្តែវិញ្ញាណដែលនៅក្នុងខ្លួនវាគឺជាពពួកវិញ្ញាណដែលនៅតាមព្រៃនោះទេចង់និយាយថានៅពេលដែលអ៊ំអ៊ំស្ទួយត្រីវិញ្ញាណនោះបានតាមមើលពួកគាត់ហើយវិញ្ញាណនោះនៅពេលយប់វានឹងចូលទៅសណ្ឋិតក្នុងខ្លួនសត្វណាដែលវាអាចចូលបានចំណែកឯពេលថ្ងៃគឺវាមិនណាចូលបាននោះទេវានៅស្ថិតនៅតាមដើមឈើឬក៏តាមកន្លែងផ្សេងដែលវាអាចនៅបានហើយនៅពេលដែលដឹងថាវាគឺជាក្របីព្រៃអ៊ំអ៊ំក៏រៀងធូរទ្រូងបន្តិចព្រោះក្របីវាមិនចេះឡើងដើមឈើនោះទេគេបានត្រឹមតែរត់បុកតែប៉ុណ្ណោះឯងហើយអ៊ំអ៊ំនៅពេលដែលឃើញក្របីនោះរត់ចេញទៅផុតគាត់ក៏រៀបចំអីវ៉ាន់ដើម្បីចុះមកក្រោមមួយសន្ទុះក្រោយមកព្រះអាទិត្យក៏ចាប់ផ្ដើមរះឡើងតែគាត់មិនទាន់មើលឃើញច្បាស់នោះទេដោយហេតុថាដើមឈើដែលគាត់ធ្វើធ្នាក់នោះក៏មានដើមឈើផ្សេងបាំងតិចៗរំលងបានប្រហែលជាកន្លះម៉ោងថ្ងៃក៏បានបញ្ចេញនៅពន្លឺបញ្ចេញរូបរាងឲ្យពួកគាត់ឃើញកាន់តែច្បាស់ពេលនោះសំឡេងមាន់ព្រៃក៏រងាវត្រហឹងអឿងកងពេញព្រៃវារងាវតាំងពីម៉ោង5មកហើយគ្រាន់តែវារងាវមួយផ្លែតមួយផ្លែតហើយនៅពេលដែលមេឃភ្លឺពួកវាក៏រងាវដូចមាន់ស្រុកអញ្ចឹងនៅពេលនោះអ៊ំចូតគាត់ក៏បាននិយាយឡើងមកថាដែនព្រៃនេះគឺជាព្រៃដែលមានម្ចាស់សំបីតាមន់ក៏វារងាវទៀងម៉ោងដូចមន់ស្រុកប្រាប់ម្ចាស់វាឲ្យភ្ញាក់ដែរតំបន់នេះมันមានអ្នកណាអាចគ្រប់គ្រងបានយ៉ាងងាយស្រួលនោះទេតើបុរសម្នាក់នោះខ្លាំងប៉ុណ្ណាទៅហេតុអ្វីបានជាគេអាចគ្រប់គ្រងដែនដីនេះបានអ៊ំយ៉ាន់ក៏និយាយឡើងថាការដែលគាត់នៅខេត្តរតនគិរីក៏គាត់ធ្លាប់ឮចាស់ចាស់ក្នុងភូមិនិយាយប្រាប់ដែររីឯអាគុំចងព្រៃក៏ដូចជាការគ្រប់គ្រងសត្វដែលនៅក្នុងព្រៃទាំងអស់នោះវិធីមិនមែនថាអ្នកណាក៏អាចធ្វើបាននោះទេអ្នកដែលអាចធ្វើបានគឺសុទ្ធតែជាអ្នកខ្លាំងហើយការដែលចង់គ្រប់គ្រងពួកវាគឺពិបាកណាស់ព្រោះថាប្រថុយគ្រោះថ្នាក់យើងគឺត្រូវតែចូលទៅក្បែរវាហើយនឹងភ្លុំអាគុំចូលទៅក្នុងខ្លួនវាទើបអាចធ្វើបានឬក៏ចង់គ្រប់គ្រងលើវាធ្វើបែបនេះគេមិនមែនធ្វើគ្រប់សពសត្វដែលគេចង់គ្រប់គ្រងនោះទេប្រសិនជានៅក្នុងព្រៃនោះមានខ្លាអញ្ចឹងខ្លានឹងឯងដែលជាស្ដេចព្រៃបើមានដំរីដំរីនឹងឯងជាស្ដេចព្រៃប៉ុន្តែគេកម្រធ្វើទៅលើសត្វដំរីណាស់ព្រោះប្រភេទដំរីមិនដូចជាសត្វដទៃនោះទេគេនិយាយថាមនុស្សដែលត្រូវមន្តអាគមឬក៏អំពើរបស់គេនៅពេលដែលដើរជាន់លើឆ្អឹងដំរីនឹងសាបរលាបអាគមនិងអំពើទាំងអស់នោះហើយចំណែកអ្នកដែលត្រូវអំពើគេល្មមល្មមគេយកឆ្អឹងដំរីយកមកដុសខាត់ហើយយកតលីទឹកឲ្យគេផឹកគេនឹងជាសះស្បើយទោះជាមិនជា 100% ក៏ដោយក៏អាចកាត់បន្ថយបានច្រើនដូច្នេះហើយប្រភេទសត្វដំរីនេះมันអាចមាននរណាម្នាក់អាចគ្រប់គ្រងវាបានងាយងាយស្រួលនោះទេអញ្ចឹងប្រកបណាស់គេប្រកបជាប្រាមុនអាគមនេះទៅលើសត្វខ្លាហើយនៅពេលដែលមុនអាគមបានចូលទៅក្នុងខ្លួនរបស់ស្ដេចព្រៃហើយសត្វដែលមានកម្លាំងរឹតអំណាចក្រោមវាក៏នឹងស្ដាប់តាមវាហើយសត្វដែលទន់ខ្សោយជាងស្ដេចព្រៃទាំងអស់ភាគច្រើននឹងស្ដាប់តាមមនុស្សដែលបានដាក់អាគមនោះគឺមិនមែនទាំងអស់នោះទេប៉ុន្តែក៏មួយចំនួនធំដែរអញ្ចឹងបើចង់ដោះអាគមនេះតើតែដោះអាគមដែលនៅលើស្ដេចព្រៃឬក៏សម្លាប់វាមើលទៅគ្រូអាគមនោះក៏មិនងាយនឹងមាននរណាម្នាក់ចូលទៅក្បែរដែរព្រោះនៅចម្ងាយនេះវាមានមាត់រងាវដាស់ម្ចាស់បាត់ទៅហើយអញ្ចឹងទម្រាំតែនៅក្បែរទៀតមិនដឹងថាមានសត្វសាហាវអ្វីខ្លះទៀតនោះទេហើយពួកគាត់ក៏បានផ្ដាំគ្នាចុះពីលើធ្នាក់មកក្រោមដើម្បីដាំបាយហូបនៅពេលព្រឹកហើយក៏បានយកតេអូរបស់គាត់មកបើកដើម្បីបញ្ជូនដំណឹងទៅកាន់មេបញ្ជាការរបស់គាត់ក៏ដូចជាអ្នកនៅក្នុងភូមិស្រុកគាត់បានប្រាប់ថាបានឃើញតម្រុយខ្លះៗរបស់ក្មេងនោះហើយគឺឃើញមានក្រណាត់អាវក៏ដូចជាស្បែកជើងអញ្ចឹងអ្នកនៅក្នុងភូមិគេមានសង្ឃឹមថានឹងអាចរកឃើញក្មេងប្រុសម្នាក់នោះតាមស្ដាប់មើលទៅឪពុកម្ដាយរបស់ក្មេងក៏សប្បាយចិត្តណាស់ដែរហើយនៅពេលនោះមេបញ្ជាការរបស់ពួកគាត់ក៏បានប្រាប់មកវិញថាថ្នាក់លើបានបញ្ជូនទាហានមកបន្ថែមប្រហែលជា 30-40 នាក់ដើម្បីមកជួយបង្ហើយកិច្ចការនៅទីនោះអាងដូរទីកន្លែងផ្សេងដូច្នេះហើយគាត់ទុកពេលឲ្យ2ថ្ងៃទៀត
รวมนาตีนุมีกำลังกรบกรอนไฮไฮก็ต์กอบานรีกาปีเรื่องนี้แต่การจะเลือกพองได้ไฮเก้ก็ไอกระเพียบด้วยจากการเลือกตัดจัดอมอมดำใบช่วยตกทัวร์และประชีจนไฮตำรอมแต่ปูก็เรียบจำกันไลน์นูฮุรุยร้อนประไฮเชียพรำประมวยไทยที่ไรเนาะคือตรายดอกชิ้นปีภูมิสระนูไฮไฮขมิ้นออกแก่ขนองกาช่วยรอกขมิ้นนูเตตีกอดตกระยะเปลอยปีไทยติดอันจังรบอย่างไทยแต่ปูกอดมอกคือนสาวบนไทยติดคือทัวอย่างนั้นตรายแต่สำหรับพิรักกันนูไอบานบาชโรจิมอกอย่างนี้แต่ไฮมันอาจจะหลบแต่กลายเว้นได้แต่เตนูเตอมอมกอดก็ตัวตัวบัญชีนี้เชื่อระเบียบดันในขนมจูตะเฮียนเปี้ยสำได้ดันในขนมจูตะเฮียนมันแมนจิกาเลงสาวนูตีมันโดยเชียมนุษย์ทอมดานดูไลเปี้ยสำได้แตงอ้อบ้านในยีไฮเต้ยแต่ทวีอ้อยบ้านบ้านมันหนึ่งชังตีคือมันแมนจิชบาประบอตะเฮียนดูไลปลูกชบาประบอตะเฮียนเกมินชบาประบอเกเนเปโนปูกอดก็จับดามทวีดำนาจินเตมกบันต่อปนแต่หมกมาดองนี้มันอ้อยดาคอโกดาตีนูตีคือปูกอดด้าสำได้ตัวรถกันไล่ในบ้านลือสำเร็จทำเองพร้อมในอนุสัยปนท้ายกรอนตายเรียบจำไอวันสปีเลอร์สมาก็สัตย์จะมีมนุษย์ประหารจีใบบนเนี่ยดามบอกเก้คือจีเนี่ยดอบเสร็จเมื่อเตอปุกเก้คือจีจุนจิตเพียติดให้ปุกเก้ในเยจีเพียซาเซรันเปนุอมอมปุกก็กระอาจดับเพียซาไทยบานได้ปนท้ายก่อนในเยบานติดมันได้ในเยบานเฉลยจีเดนุตีปนท้ายก็มีอมเพราะได้เตอจึงมวยปุกก็แจ็คบ้าก็บานในเยจึงมวยหนึ่งปุกเก้ไอ้เนี่ยแต่หมกแต่งบุญเนี่ยนั่งกอบานปรับปูกอดหาเก๋จะเนี่ยดอบเสร็จนั่งตะรกขมุมไอ้ก็สวมหมกกันอมอมเวงทาตาสวัยโรคเอาไว้โอเคมันดังทาอมอมจิตเฮียนุเตปรปูกอดบานดอกไอสันทานระบติเฮียนตกอหายทั่วแบบนี้ตัวเวียงงี้สรู้นเปดาปะจมวยนังสตรีบายังเสียชดเตเฮียนเก๋ประกอบจีนังหมกวิประหาตามสำหรับยืงหายแต่ประเซนจิเก๋คืนยืงเสียเปียสามันเขาอายทอมนะกิกระทายยื่นกู้ชีพประชีชนสามัญปลุกในสมัยนู้ประชีชนกิกรมิงกำเพลิงปลาได้หายสโลเปได้ซัวแต่กันเนี่ยแตงบุญเนี่ยนู้เนี่ยแตงบุญเนี่ยนั่งกอบานปราบเรื่องได้ปุกกีแตงแต่ลางมกรบเสร็จปีแต่เกดอกเสร็จดอกไอ้หายกิกอบานปราบเตยดมรอยระบอกขมิ้นเนี่ยนู้กิบานปราบทากิทลอบเคืองขมิ้นปลอมเนี่ยเรื่องการสกมสแกงมันติดตาดอกอายกิบานดากรอยบอรอมเนี่ยได้ชีชนชีดกุยนู้นู้เปได้บอรอนู้เกประมาณบานสัตหรือก็เกรอกหรือทนามาไว้ในตรกะบ้านให้เกก็เอาขมิ้นปลอมเนี่ยนั่งสเปียวันนู้เอาเกแต่ขมิ้นนู้มันดังทาจีก้นมังการจะบอกเกหรือก็จีสัตย์เย็ดแน่แน่เนี่ยได้มาไล่อมอมก็ยุลเพลียมทากรุณานู้ตรกะขมิ้นปลอมเนี่ยนี้ได้หาทารอดงนู้ไปได้เกโจตะขนมปรีเกบอบานบานระบอกปรีเองจังตื้อให้เกตรกะลีแซงจากโคลนเองดูชนะบัดสนจีบานขมิ้นปลอมเนี่ยอายุดับประมุ่ยดับประปีชนำเป็นกำลังพ้องเกหนึ่งยกทวจิตติสกอระบอกเกเกจองโจปรีเตอร์โรคไอกบานเกมันปีบะขนงกาสปีเดคลูนายนุไลอมอมนเปเดดังแบบนี้ก็กบานสมเลียมมนุปันมาเนนุดำใบเตมุกบันตอปนท้ายอมกอดบานสดับในสมใดประมาณมัดได้มนุใบบุญเนนุบ้านในเยคณีเนเปได้กอดได้เชิงปีกลายนุบรอดแตงใบบุญเนนุก็บ้านในเยธาปนมาเนนี้ชบ้าชีมันชนะกลัวกลมเนนุตีคล้ายแต่โรคสะสมตือสกวิมันเคยพ้องก็มันดังอุกเกในเยชีพิซาไทยปนท้ายอมกอดสดับบานหายเนเปนุอมปลอมเนนุมันเห็นปรับอมอมนุตีรู้กอดกระทาชิโรจิมกดอนในหายปากกดปรับเตยคลายอมอมกดคลายหายเวียด้วยเจียกาบรรลายดอดปูกดปีเสจิงเก้คืออมโซนอมเพียนงอมเด็ดกดกัดแทบรอใบเนี่ยนี้มือเตยเรียงเหยื่อเจียงเก้บันติดขนมกาดาปรีหายเนปเปได้บานใจพลอยขณีจิมวยนังปูเก้อมอมกันแต่สัวขนมกาดาเราขมิ้นเนี่ยหนูเตียดปูปูเก้บานปรับในลมรอยคลาอีพเตียร์บอกครูหนูปูเก้ในเจธาปูเก้ก็ทลบเตยดอดได้ปรุกรูนุกบ้านกับมองปูกวัดเอาโยกระบอกปีสระพุ่มโยหมอกดอกโดจมวยหนังเกเกมินตะขมมกระโดจีระบอกมีน้ำลายมูจมนุ่นหายในขนมปรีนุกมันแมนมีนแต่สัตว์หนังระบอกมีน้ำลายติดตัวอย่างแน่สมบัยแต่ตะบงระบอกกลมร้อกมีนได้ในตาหมดชรูหมดสตังในต้องออกนี้ดังสับหายขาดไปลิ้นคือสมบูตะบงกลมร้อกลมร้อนนะหายเชี่ยระบอกมีน้ำลายติดหายปูเกกับบ้านในใหญ่ทันติดแทระบอได้ครูนุโจจัดบอมพอดกิจสัตโกครูนุโจจัดสัตโกนองมาเตะคลังนะให้ครูนุ
มันบานดำดำนามาไว้เด็กลูนายโนตีเป็ดมีนำไว้ตรดอโดคือกวาดดอโดชิมวยหนึ่งสัตว์โกนำมาเตะอย่างช้านำใบยอกหมกตุกทั่วชีมาโฮบระบกกวาดจำนายไอ้ขมิ้นพร้อมเนี่ยนั้งเดือบไปเด็กลูนุยอกเอาไว้หมกดอโดเก้เคยขมิ้นพร้อมเนี่ยนุยกมาโฮบจังอ้อนุล้างแต่เลือกต้มดอกปูระบกกวาดเนื้อเป็ดได้ด่าตื้อตามนำรอยเด็กกีบานปรับนุอมอมกอดจับดำดังครูนแทะดูจะมีนานามันเนี่ยบานโลมือปูกวาดเมื่อตะกี้ประกอบจิตดังให้แทนปุกวัดหมกตามรกขมิ้นให้ปุกวัดก็จะตาบรรโตดำนาเติมหมกระหุนเติมหมกบามันติดกบาลจุบหนึ่งด้านปูดอทมมวยเวียบานเวียกัดเพลย์จ่าได้ให้ทางเพลย์จ่านุกือเชียได้ดมโบกเลียจิมวยหนึ่งได้สัตติดติดดูชนให้เติมเคยดานอบวิชบะปูนุมันโตนุตีกวัดแทนได้เติมหมกบามันติดอมยันกบาลเลือกได้จิตสัญญาฉบจำนายอมโปรเมียได้ดามุกเก้ก็มันดังนุตีให้กับเตอร์บานอมยันในเย่ติดติดมองปีกรอยทางเอาชุบซึ่งก็กระสัวทางตามีเรื่องเอาไว้จำนายแมนตีอมยันทางมิ่นกิโลมือยื่นให้อมยันกับบานกระดับดีมือกระดับให้กับบานโซพลมตะเลือเวียหนึ่งบาทดีนุเตอร์สองแข้งพลอยปูก็กับบันโตดมนาเตอร์มุกเดียดเตอร์มุกบานมันติดก็เคยทางไปแต่เนิ่มมาดมนุคือดอกจัดฉังคือเล่ยมิ่นพลอยโจทีไทยเมื่อไต่กันไหลแน่ก็ดามเชือกระดักขมักได้เมื่อไต่ขมิ้นกันไหลโจตีนุตีอมซ้อนกับบานในเยลางแถบผู้ยื่นดักคอกเพลย์ไฮกัวแต่ตลอดกรอยวิ่งจำนายอมเพียก็ในเยโดยเคลียร์กอดแทงกันไหลนี้บาสันจิมินสัจหายยังปีบาทุบตัวนะเมียนแต่มนุใบเนโนตีได้มันในเยสเดย์คืออมโจดอมยันหรืออมปรมเนโนอมตั้งปีเนี้ยก็บานเมื่อมกอมยันเป็นนุอมยันก็บานสูดพลมกีแถบใบมียางให้กับบานพลุมแต่เหลือด้ามเชือตุยมวยได้เลยจ้อมไปหมกกอดกอดบานยกได้สายสลักเชือได้เลยเลือด้ามเชือตุยนูเจนมาโดมันติมาโดมันติเราโหดสลักเชือนู่อ๋อปีดามเนื้อเปได้กอดแบสลักเชือนู่อ๋อปีดามก็สับแต่เพลย์จ้ามวยบานมังหันเลยจมปูหมกปูกอดมันเนี่ยมันเนี่ยสลังกลางคลังนะมีนตาอมยันเต้ได้ดังเนื้อมุนวิเชียมวยนี่คือเวียชีมุนวิเชียได้บองปนจุนเจดามเพติดแตงจะปลายคือเกย์ปราเวียบังบังพเนกก็มอยมีหนังนะโจเตอร์รอกลุมเนอร์สแตนระบอบปุกิเคิร์นหายจนชุดดามเพจติดเกย์นิยมปราณะเกย์กาเปียปีมนุษย์มาจะทานกลางไกลปลุกบองปอนจนชุดดามเพจติดมูจมนวลเกย์มีจมเนื้อแทะเดะได้ในขังไกลเพจรันคือเชนเนนอมตกลมบาไอปุกิมันแมนเชนเนนอมสกนุตีแต่นี้ก็ต้องใช้จมเนื้อมวยแต่ปนนอปนแต่มันแมนแทเอาแต่เนี่ยแข่งไกรคืออากาศแตงอ่อนนุตีปนแต่ดาแฮทแทก็ทลอบจูบมนุษย์อากาศมันเนี่ยปีเนี่ยให้เต้าทั่วปูกวัดเมียนแกมันโจชัดจมพัววัดเมียนระบอกเนี่ยปีแข่งไกรโดยได้บองปองนังสับให้มนุษย์ยังมัวจมล้วนเนื้อเปย์ได้โจแต่ขนมภูมิเก๋เพื่อจานจีบิเซ่คือภูมิระบอกบองปองจะเชียดดามเพติกนี่ยื่นกระแทเก๋เจเนี่ยปรายพนมเก๋ละงงเก๋มันใส่ฉลาดโดยยื่นให้ยื่นแจแต่จังบานทบงจังก้อมสัตว์ระบบปรีมูจำนวนปีเกย์จำนายปุเกเกรวนในดอยสันตะเพียบนะปุเกมันบานหมกทัวไอเยื่อมนุตินี่ตามเมื่อประหารเจคอตทลอมเมียนเมเรียนจมวยหนึ่งมนุษย์ขางไกลหายบานเจปุกวัดตั้งแต่ปลายวิธีแบบนี้หายเนเปนุอมซอนนังอมเดตปุกวัดก่อปรุงดาโจเตตามเพลนุกวันในเยธาที่บอมพดรกเพลเคยหายบนใต้กระเตาบานอมปรมเนนุจับได้ปุกวัดจบกวันเงียตะเมื่อหมกอมโจนังอมยันไอ้กระสัวแต่การอมอมแทะกลัวถวยยังไม่เตี้ยบโอนเป็นนุอมโจกับบานรอบใดรอบเชิงระบอกกอดมือกอดในยีแทะเติมหมกมันติดเตี้ยบอระวาเก้กับปงแต่จำยืนหายวันใต้ขี้มันมือหายไงนี้มุนอกุมขมายมันมีรถที่อมนายคลังนุตีปูเวียมันนายบรรจงรถอมนายบานคลังดูจิตไงดัดใจหนุไหลหายรถใส่ระบอกรูนุก็ประหายจิตด่าติดเมื่อเติมรูนึงตรอหายุในขนมเปย์ฉับฉับนี่กรุบยั้งมันแมนมองปีปุยยังเต้คือจีอมเปือกเกาะได้เกบานแสงอมเพียก็สัวแต่ให้ได้ไว้บานจีบองดังอมโจปรับแทะขยมแจมือดาราสะนังโจจิตาริใสให้ขยมมือดังได้สาตาสถานอภิปรายบองโอนทรบลือจ่าจานในยีเต้เปรย์ได้สระบมโปร่งเนเปย์ดาวิโอลแอปเวียบานมันเจาะปีสับเพียเวียได้ในขนมเปรย์หนุแทะปุเวียนังเตจียังแน่นี่ก็จีจมเนื้อมวยได้ได้จ่าจ่าปีดามแต่แต่ปราเวียจีบิเซคือบองปอนจุดเชียดดามเพียติดไอ้กวาดไอ้ดังแถภูมิสกระบอกกวาดบานสกหรือกอดปลุกปวกกวาดจมเนือกระโดดเชียกระรบเตยอารมณ์อะไรเนี่ยแต่ไปพนมครั้งนะ
วันใต้นี่กรอนแต่ชื่อจำเนื้อไม่แบบนุตีให้อมโจทย์บ้านมันต่อท่ามันแม่นเกศรับได้แซมมนุษย์นุตีบัวรอกมันแน่นี้อันหนึ่งสลับได้แซมระบบทอมจิตอมโจทย์กับบ้านในเยธาเยื้องโจตามพลังนี้มันการนุตีเยื้องตาแต่หมกมันติดคือเมียนพลายปีหายได้ใบใจเอาเยื้องเฉลือหรือพลายตีมวยคือยืนเตร่ดาวเวียงเตยแข่งเชิงพลายมวยเตียดคือเตยดาเตยพลายแข่งตะบงตัวเชียพลายได้ยืนไอเตยบางคือเจ็บพลายแข่งตะบงพลายแข่งตะบงนี้เลือกริไซมนุกปุ๊กนะผู้ยืนไอตบตัวจมวยหนังเก็บบานแต่บางยืนเตยตามพลายแข่งเชิงคือดูเชียยืนโจตะขนมรันได้กอบสับเป็นจังจุ่มเรือระบอกยืนคือเมียนแต่ปีหนึ่งตีให้ระดับพอได้ยืนตัวบ้านก็เมียนแต่ปีหนึ่งได้ตีมวยคือชนะตีปีคือชนะหากปูยืงก็กลัวแต่กำตอนเตยไอเป็นนี่ประหารเฉียมเมาจับปีดับปีไทยล้างมณฑลคมขมายวิจับดามจอกสาวปูยืงจำเตยปีนุเตยปูกวัดในเยธามณฑลคมแดกรูนุบานสันดอมเตยเลือสัตในไทยนุเวียนมันมีรัฐีคลังนุเตยดูชนัยหายจำยืงเตยปีนุเตยปีนุอมยันกบานกับประสัยมวยดำเวียนมีตมหมป้นเมจึงปนตาประไวระบอกวิประหารเฉียบพรำไม่กันละหายนอกวาดบานโยกเวียมกรุมชิมวยนังกระนาบยวนบองป้อนได้ลือชาชานายเตะมนุได้ใช้มวลอาคมกับมันหมดดนมันแช่ปนใต้ชิมวยนังดามฤษีมันโดยขนุตีดามฤษีวิไอสำหรับมนุได้ใช้อาคมบานดามฤษีก็อาบองคราบก็โดยจีทเวอไอมนุได้ใช้อาคมเมียนระบุบานได้เนปดามยันกวาดโยกกระนาบยวนมกรุมชิมวยนังจงฤษีนุกวาดก็ปลาไออมเด็ดแต่ดูตักมวยพัตเตอร์ดามใบมกสูดกีธาพองได้ตักนุบานดวงมองปีตักสตังได้เนื้อกบายนุจำในพัตเตอร์นุคือจิพัตเตอร์ได้กวาดแต่งแต่ปลากวาดแต่งแต่ด่านในตามครูนรอหดให้กวาดก่อยกระนาดนุแต่เฉลุ่ยชิมวยหนึ่งตักได้เนื้อขนมพัตเตอร์นุให้กบานยกเวียแต่ยี่ชิมวยหนึ่งได้ใบดองเนื้อเปนุพวกกวาดก่อจับได้มันโตดมนาแต่หมกเตียดได้บานมันติดสำเร็จระบอกคลาดมบองมือกบ้ากบานมันลือหลังวิกระหำดับพวกกวาดรอหดคลานุมันบานโลมกวีประหาปุกวนุตีวีบานดาตามเพลตรองมกรกปุกวดเมื่อเตวีโปเป็นตะดอยกำลังกระโดดเจริญอำนาจคลังนะปนใต้กระแสภายในระบอบวีมันโดยคลานุตีวีดูจิมินแกรองตกหลุมบาจิยูนามกไฮวีบานดาโลบมกรกปุกวดจัดมวยระบอบวีจ้องมกวีประหาจำในจัดมวยทิศดูเชี่ยบังคอมวีจ้องโดถอยคนตายเมื่อตะวิ้งดูเฉดเต้ยบ้านนนแอมเนี่ยบ้านมันชีออยมกรงจำในตีนี่วิ่งเช็ดแต่ดาวมกมุกระหูในไปแต่ดาวมกซ้อจำไงประหายเชียประมวยแม่ปีกวดอมยันกับบ้านเตียงใส่นุหนึ่งรุ่นวิ้งตะมุกติดๆคลานุมันตอนมีสกามาเพียบเอาไว้นุตีวิ่งกรอนตายกระหำแต่ปนนอไฮเชียร์บอกวิ้งบ้านรุ่นตะมุกตั้งปีบำรงตายหนึ่งโหลดคนทุบมอกปุกกวนุตีปนใต้นเปดากรนาดยวนมวยนุบานตะปะจอมทงานระบาวีวีก็กราบจอกรอมันติงมาดองมันติงมาดองเราดอดใดนเปดาคืนแบบนี้อมก็กระแทมุนวิเชียตังอ้อนนี่คือสับแต่อมจันกดแจตังอ้อกรอนแต่กดมันเทือวีนุตีโปรกแกรุบกรองชีวิตนันแนมันเนี้ยยกมาเทือตีสกอระบาวีคือชีอมเปอร์บามวยหายอมจำเนื้อแทนอำเภอแตงอ่อนนุหนึ่งตามบกยี่ยี่เชียบบาดยืงวันจะเชี่ยมันขานคือมันจำเชียดกราวนุตีหายเนื้อเปรตแคลนนุเตอร์บานดอกกลมจึงปิดลวนวิ่งก่อนเงือบลางวิ่งวิ่งเนื้อตากระหำมันต่อปนใต้วิ่งก่อนสับแต่รถเบากราวแต่วิ่งบัดอมยันในเยธาอากุ้มเตอร์บานดอกจึงปิดสัตว์ไพรหายจำในสัตว์แตงอ่อนได้ในกราวมองกบระบอกครูนุวิ่งหนังซาประเลียบได้เตนุมองประหาเจียดอกปีกันหลักไงตรองปูกวัดก็บรรโตดมนาเติมหมกบรรโตติดดาหมกหมกบานมันติดปูกวัดก็บานโปรเตียหนังสตังโตดมวยวิ่งบานโฮมอปีจะลองพนมแข็งทบงให้โฮตะตือแข็งจึงสตังนุตะเคลาะติดติดนุตีมันใส่คลังปนมาหนุลายปนตายเนอจมเรียแข็งกร้องวิ่งมีสันทานตะเรียงทมมันติดประหาเจียแปมประมวยไม้บนชงให้อมมาในยีธาขนมสตังนุกูมีนสตัยกระปือกระปือพนมเวียบานไฮลังจอกดูจีมันควอปีนานานุตีมือเตวีดูจีตึบรุยพอดปีเอาไว้มายางอันจังบาสันจีปูกวดมันตอนดอกหากรมเจนปีคลานุบานตีประหาจีกระปือถึงอันนี้เวียหนึ่งเล็กคล้วนจำเวียประหาปูกวดไฮไฮอมกัดเกิดขนมจัดแทะกรูนุตั้งแต่อ้อยเกยโยกสัตโกมองอ้อยกวดอย่างฉันไฮกวดหอบอย่างไม่ถึงอ้อประกอบจีกวดตำเลอ้อยกระปือสีคลาไฮตามมือเตห
ហើយក៏ចាប់ផ្ដើមបន្តដំណើរទៅមុខទៀតនៅពេលទៅដល់ក្រោមដើមឈើធំមួយក៏នាំគ្នាឈប់សម្រាកបន្តិចសិនដោយហេតុថាថ្ងៃរៀងក្តៅដែរហើយនៅពេលដែលដើរកាត់កន្លែងស្ទឹងនោះมันมีนานาเห็นจอลมกเลียงใดเอโนเตมุสันตุกรายมกสำเดียไว้มียังกับบ้านมันลือลังคือเวียบันลือล้านในเลือดามเชื่อปูกว่าแต่งอกเนี้ยเงยเบอร์ตะลือเวียคือจิสัตปูมวยกบายอย่างทมเวียกำปองแต่เด็กในเลือดามเชื่ออย่างทมหนุหายสัตปูนี้ก็โดยเขี่ยเมื่อเตเวียดูชิมินสิกได้สกลังแน่ปูกว่ามันเห็นนักกรามหนุอยู่เตเตปูปูนุมันโตเชียงกันเตดับบอทไฮนุไลในเปนุปูกว่าก็จับดามทัวดำนาเตมุกบันต่อในกลายนุได้คือเรียงเมียนจมเรียบันเต็กคือปูกวัดคือตรายดาจอกรามวิ่งจางในเยท้าไปปูกวัดดามกคือตรายลางจอกลางจอกในตามเชิงพนมแต่มาดองนี้พลายนุคือบอดแต่แข่งเชิงจมเรียพนมคือแข่งกรามพนมแต่ตรองปูกวัดก็เจอแต่บรรทอดำนาเติมมุกมาดองนี้ดาแฮท้าคือจีก้าจอกไปเลือพนมโดยใช้ให้ปูกวัดก็มันปีบ้านขนมกาถวยดำนาได้คือกวัดเรียงดาเลื่อนเชิงมูลบันเต็กจอกมองมวยสันตุก็บานจูบหนึ่งรหัสตึกได้มีมนุษย์สองวีมองป้อนหลับเคยเตะรหัสตึกนี้เนื้อเปิดตึกโฮมออกมาจมวยวีหนึ่งเวิร์ดครูในปกติแถมมือเติมปัจจัยสลักสารครั้งแน่รหัสตึกนี้มันใส่ทมปนมาโนตีเงี้ยแต่เมื่อช่วงมาคางเตี้ยก็เคยมีด้ามเชื่อมวยอย่างทมให้ก็เคยมีขโมยได้เนื้อเลือนุปกติดังฉบับนาธานี่คือจิขโมยระบอกครูนุได้แต่ฉัดดอลครูนุก็บานในเยธานอมขี้ในคางกรอมนุไฮถ้ามันไปลางหมอกตีอ้อยตะเก้ลางหมอกมาเนี่ยบานหายปูกวัดเรียงสระลางกังกรุบเขี้ยงเงี้ยมือหมกเขี้ยตะเวงตะหมอกทางตาครูนุในยีแทอ้อยตะเก้มาเนี่ยนุลางหมอกบานหายจำในเนี่ยทางออกเขี้ยเดินในคางกรามนุคือเตยตามาเนี่ยบานหายตามาเนี่ยนุคือเชียนแหน่เปนุอมยันกอดกับบานหอยกับบ๊อบหนึ่งในวันระบอกกวัดอ้อยเตยอมโจดให้กอดกับบานลางตื่นกรุบเขี้ยกับบานดังทางตามเปิดครูนุหนึ่งอมยันคือเกดังเขี้ยมนบัดเลยหายลางตะเลือมันดังทางปูกวัดในเยไวโนเตปูกวัดมันบานในเยลือหมกดอกขังกรามนุ่นไหลกรุบขี้อังกวยในขังกรามจำมือปูกวัดจอกหมกวิ่งปนตายในเปนุกไม่พร้อมเนี้ยไว้ประหารเจียดอกประมวยดอกประปีฉน้ำเรียงกายสกอมริงไรบันเต็กกบานดาจอกไปเลือกตอมนุหมกให้กบานยกหอบแห่หมกไอปูกวัดหอบมันเนี้ยมันเนี้ยไม่นานาเฮ็ดหอบโนเตปนตายอมโจดบานในเยท่าหอบตื่นเก๊กมินตาอ้ายไว้ยอยยืมปูเตกำปองแต่เคลียนหอบใบพองนเปนุอมโจดกบาลโฮบประหายเจ็บบุ้นประมาทเติบเนี่ยดอตไตเกฮียนโฮบตามกวดหายเปนุขมิ้นพร้อมเนี่ยนุก็ชอเมื่อใดอมโจดกบาลหายอ้อยมาโฮบายจิมวยขณีขมิ้นพร้อมเนี่ยนุก็องกุยโฮบายจิมวยนำปูกวดมุสันตุกรามกอมยันกบาลดาจอกไปเลือกตอมนุ่มกเวงปนท้ายกอดจอกมกแต่ไม่ได้อนุตีอมอมก็สัวแต่การกอดท่าอย่ามาหายโจจาคณีเตอร์ตีอมยันท่ามันไอตีน้องคณีโฮบายเตอร์ให้อมยันก็โฮบายจีมวยคณีมุสันตุกรามกอมยันกบาลในเจตการครูนุท่ากอดเลียตะเวงหายให้มุสันตุกรามกกบาลคืนคณีพร้อมเนื้อนุดาลังแต่เลือกตอมให้กอดจอกมกเวงเกมินสเปียบงเวกโต้หมวยให้กับบานดาตามกราอมยันอมยันเจเนียดาโนมกตรอลอบเตปเตียวิงอมอมปัจจิชกอคังนาทาให้ดับไว้บ้านเจครูอากุมเนนุคือดอกเลนปูกอดสรวสรวมาแล้วรมล้องบ้านประหายจีมวยเมาส์กอดกระดามกบานเรียนชนะบันติไฮเปโนอมยันบานในเยธาบานไฮปูไอ้นอนเคลียร์ตะมักแหงให้ไฮบองโปรปีเนนุไอเตอร์จีมวยพองอมโจดก็กับบานดักไดคเมนโปรเนนุหนึ่งไฮคณีคณีดับไว้เตชอมักแหงอมยันก็จับดามดอกอายระบอกกอดจิงเนื้อสาวแต่อายยืดขนมนุตีกอดบานเงี้ยมือเมย์หนึ่งมือดามเชื่อมือหายกับบานในเย่แต่การอมมือออกเนื้อท่าเกี่ยจังดังท่าตาปูยืงอายยกชนะเกี่ยบานได้หรืออดหายเกี่ยพร้อมดอกเลนยืมหมกนี้คือเกี่ยมันจังลำเอียงนุตีเกี่ยจังในเย่ท่าหมกแปลกันดาเพลงหมกบาสันจีอายยกชนะนุยืงหนึ่งรุ่ยขลุ่นแต่บัสันจียืงจังสะสาวประบอกปูยืงแต่ออกคณีหนึ่งเตยก๊อบในกันในนี่วันแต่ยืงขมิ้นจมรนุเตยก็ยืงเตยแต่ทเวไฮการประโยชน์ระบอกยืงก็มวยตัวหนึ่งมวยอาโจดไอ้มันบัดลูกไดนุเตยมุนวิเชียนี่มีแต่จนจีดกุยโดยยืงเตยทึบไอ้ดอกเวียบานไฮก็ไอ้ตบตัวจมวยหนึ่งเวียบานในเปนุก็ลือสำเร็จมนุพรหมเนี่ยบานดาโมกตามพลอยจ่าได้กวาดบานดาฉลองกัดโมกนุปัจจัยคือเชื่อรู้เรียงกายระบอกครัวกรมมาเนี่ยดูเอง
กลัวกรมแนนุเมื่อตะกี้มันแมนเจตากรมธรรมดาโนตีประหัจเกก็จะบ่มรุมตักบ่มรุมได้โดยเชื่อมยันได้วันแต่ในปีตะกี้ดาวมกชัดดาวประหัจมาไพ่ไม่ไปปุกกดกรุนุก็ชอตรังกดแฮมาดังเชียกัมปีระบอกวัดหรือก็ยังนานุตีสักอากรมมันตอนบานนังประโยชน์พ้องสัตว์คลานบองมือกบาลบานเหาะมกันตรุบกรุนุเวียบ้านคำจริงจังกอระบอกครูนุหายกับบ้านปอมโยครูนุโจตะขนมปรายบัตเตอร์อมอมในเยธาในหายคือจีอมเปื้อได้กวาดบ้านแสงจมปัวสะเพียวแวะมีชีวิตยังอ่อนนุเวียนังหมอกสองสักพิงหายอมยันกวาดกอดสไดได้แต่มันตอนบ้านแสงอากุมจุมวยครูนุปนตายไวๆครบยังคือตราบ้านมันจบได้สาแต่กำพอระบอกครูนุตะวิงหายตามเมื่อประหารจะครูนุก็ดังได้ท่าทั้งไงนี้จิตไงจงกระระบอกกอดหายกอดก็เกิดขนมจัดได้ท่าคลานุเวียมันซีมันไอนุตีเวียประกอบจะยกแต่ใจเนียได้รองตกเวทเนียจะอยู่เยียนามอกหายตีมุ้ยคือครูนเวียตีปีคือกระเปื่อตีใบคือปัวเวียประกอบจะให้สะสมครูนุเชื่อจำในจำในหายไวไวครบย่างคือด้วยได้อมโจดบานในเยเมนอมกอดบานในเยธาครูนุมันบานสลับได้ซาปูกอดหรือกอนันแนมเนี้ยนุตีคือหนึ่งสลับได้ซาทอมจีดให้ปูสัตว์ต่างอ่อนนุให้ระบอได้ทอมจีดบานมังการหมอกบองโป้ในจำสมใดระบอของโจในยีตีให้ปูกอดกับบานนอมขมิงปรกแนนุตลอดโจตะขนมภูมิสระวิ่งดำใบประกุลเอาเติมมาได้ระบอกีวิ่งให้ขมิงปรกแนนุคือเนื้อมีชีวิตดอสับไงให้การทัวร์ดำนาระบอปูกอดคือเตรียมจำนายเปย์มวยยุบมวยไงเตียดตมรอมแต่หมอกดอสระภูมิเนื้อสระนับเปย์ได้เคยขมิงมีสวัสดิภิบปูกอดปัจจัยสบายจัดแรงนะให้ในเรื่องนี้นุ่มๆกอดกอบานเพื่อปีทีสลายตะกรมดอกครูอ้อยขมิ้นปรกมาเนี่ยนุ่มบนใต้เรื่องได้อมยันในเยจมวยนังครูอากุมมาเนี่ยนุ่มเลยขตอมแต่กว่าในเยไว้คือขมิ้นนานามาเนี่ยบานดังดูลายระหูดอกสับไงให้ปูกอดกอบานตลอดโจตะขนมโจตะเฮียนวิ่งให้เรื่องระบายยื่นกระจับตรมนี้สมอภัยโตจมปูเปียไปคอชกอนในครองอัตบอดสมอากุมสมจมรีบเลีย